นี่เจ็ดไงตีดับพรำตีดับพรำใครใส่หาสนามปีปอนมาเผยใบในเวลานี้มองผมใบมาเผยในตียุบมองติดนาทีกลางมองเรียลในประเทศแคนาดามุนจับดาวทัวร์กาเพื่อส่งสารจุ่มเรียงเว็บบอทกรมจุ่มนองเชียงท่าสมาร์ทได้ยุบชนยุบไต่ขมายได้เมื่อสมเด็จด้วยต่อตอนนี้ผมนิสมสดับจำเรียงไว้บอดทิศใช้จำเรียงสายหาเชียดแต่เป็นสมเด็จโดยต่อตอนนี้ก็
โอ้เราเทียดทียดทรงสดับจำเรียงบทเทียดกรมชนองเชิงทาสดายมันบานเตอรวมบนจุ่มบันพอเชียงดอยกัญญาดอยอยู่ปไตยปีรู้คือกัญญาแก่ปิจันตานังกัญญาแก่ปิจรณัยเดอพวกสมปิจรณัยนั้นเป็นสมัยด้วยต่อดันดิพวกThank you.
ปต่อติดเตี้ยสูงรับการเพศสาปัญญาอยู่ไว้โดยประเทศกัมพูชีดำเนินสมัยอยู่ต่อตรงนี้ปอបាទខ្ញុំបាទជួនចិនបុតសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាជាថ្មីម្ដងទៀតហើយខ្ញុំបាទមានសេចក្តីរីករាយណាស់ដោយបានសម្របសម្រួលនីតិវិទ្យាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនេះឱកាសនេះដែលមានវាគ្មិនពិសេសហើយដែលមានវោហារមិនសំចៃមាត់ពីររូបបុរសចូលរួមជាមួយយើងទីប្រទេសហ្វាំងឡង់គឺលោកគឹមសុកបាទលោកគឹមសុកសូមជម្រាបសួរបាទបាទជម្រាបសួរលោកគឹមទាំងបងបាទជម្រាបសួរលោកបាទស្រីជាមួយបងបាទបាទហើយមានរូបទៀតចូលរួមជាមួយយើងពីប្រទេសអូស្ត្រាលីដែលយុបកាន់តែរាត្រីណាស់ទៅហើយនៅទីនោះឆ្លងពាក់កដាលអាត្រៀតហើយក៏មិនដឹងក៏ប៉ុន្តែលោកក៏នៅតែខំលុបមុខលុបមាត់មើលទៅដូចជានៅស្រស់បោះនៅឡើយធ្វើតែអាចមកទៀតភ្លឺហើយក៏ដៅចុះនោះគឺលោកបណ្ឌិតសេងត្រីបាទខ្ញុំបាទសូមជម្រាបសួរបាទបាទជម្រាបសួរបាទហើយជម្រាបសួរលោកជនជាតិបងបាទហើយលោកកឹមសុខបងបាទគិតទៅមុននឹងចាប់ផ្ដើមការផ្សាយរបស់យើងនេះបច្ចេកវិទ្យាបានជួយសម្រួលក្នុងការផ្សព្វផ្សាយព័ត៌មានក្នុងការទំនាក់ទំនងនឹងបានល្អមែនទែនខ្ញុំអង្គុយនៅរដ្ឋធានី Washington លោកគឹមសុកអង្គុយនៅឯជ្រុងជុំម្ខាងទៀតឯនោះនៅប្រទេសហ្វាំងឡង់ហើយចំណែកលោកបណ្ឌិតសេងសេរីអង្គុយនៅខាងក្រោមទ្វីបខាងក្រោមឯនោះដែលអង់គ្លេសគេហៅថា Down Under នៅឯប្រទេសអូស្ត្រាលីនៅហើយ time zone នឹងអាម៉ោងពេលនោះក៏ខុសគ្នាមិនដឹងយ៉ាងណាយ៉ាងណីក៏ប៉ុន្តែមើលមុខគ្នាច្បាស់កលែតហើយវាតកតងនឹងការបោះឆ្នោតយើងនេះវិញមានសាច់រឿងអីកើតឡើងនៅប្រទេសកម្ពុជាក៏អ្នកនៅអូស្ត្រាលីក៏អ្នកនៅសហរដ្ឋអាមេរិកក៏អ្នកនៅប្រទេសហ្វាំងឡង់នឹងមើលឃើញដឹងសាច់រឿងតាមដានសឹងតែពេលខ្លះហ្នឹងគឺថាសឹងតែមិនខុសគ្នាអីពីអ្នកដែលនៅក្នុងប្រទេសកម្ពុជានោះទេគាត់តែអ្វីដែលខុសគ្នាហ្នឹងគឺថាអ្នកនៅប្រទេសកម្ពុជាមិនអាចនិយាយស្ដីបានច្រើនអ្នកនៅក្រៅប្រទេសអាចនិយាយបានច្រើនជាងឥឡូវយើងចូលទៅដល់សាច់រឿងនៃការបោះឆ្នោតយើងនេះវិញតែម្ដងយើងទាំងអស់គ្នាដឹងហើយថានៅតែ9ថ្ងៃទៀតទេគឺថ្ងៃទី23ខែកក្កដាប៉ះថ្ងៃអាទិត្យហ្នឹងការបោះឆ្នោតនឹងប្រព្រឹត្តទៅហើយហើយការបោះឆ្នោតនោះមានគណៈបកទាំងអស់18ចូលរួមលេខ18នឹងតែម្ដងគឺគណៈបកប្រជាជនកម្ពុជា7កណ្ដាប់ទៀតនឹងគឺជាគណៈបកដទៃទៀតក៏ប៉ុន្តែស្វែងត្បិតតែមានគណៈបក7កណ្ដាប់ទៀតក៏ដោយចុះពិភពលោកអ្នកណាក៏ដឹងដែរថាគណៈបកប្រឆាំងដែលគណៈបកប្រឆាំងមែនតើគឺគណៈបកភ្លើងទៀននោះត្រូវលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏ដឹងថាគណៈបកនឹងមែនតើដែរអញ្ចឹងហើយបានជាលោករិះរោបគ្រប់មជ្ឈបាយទាំងអស់បដិសេធមិនអោយគណៈបកភ្លើងទៀននឹងចូលរួមការបោះឆ្នោតអ្វីត្បិតតែគណៈបកភ្លើងទៀនមិនបានចូលរួមការបោះឆ្នោតដោយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនរើរួមគ្រប់សពបែបយ៉ាងក៏ដោយចុះលោកនាយករដ្ឋមន្ត្រីខ្លួនឯងក៏នៅតែហាក់ដូចជាភិតភ័យសម្បើមណាស់ភិតភ័យនឹងត្រង់ថាគណៈបកដែលមិនបានចូលរួមការបោះឆ្នោតដែលហេតុតែខ្លួនឯងមិនបានចូលរួមការបោះឆ្នោតហើយនឹងក៏ឃោសនាឲ្យប្រជាពលរដ្ឋនឹងថាឲ្យទៅបោះឆ្នោតទៅចុះក៏ប៉ុន្តែកទុបបោះឆ្នោតនឹងជាកទុបបោះឆ្នោតសម្ងាត់ទេអាចទៅជួយបោះឆ្នោតបានតដែលក៏ប៉ុន្តែឲ្យគូខ្វែងសិលឹកឆ្នោតចោលតែម្ដងដើម្បីឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងមើលដឹងថាអ្នកគេគ្រប់គ្នានឹងគេអត់ពេញចិត្តគណៈបកលោកឯងតែអញ្ចឹងដូច្នេះគេមកបោះឆ្នោតតាមការប្រខិតប្រខំនឹងមិនខ្លាចខៃលោចាប់ទោះអូសដំណើរឬមួយក៏ធ្វើឲ្យគេខកខានមិនបានចូលឈ្មោះនៅក្នុងការបោះឆ្នោតក្រោយក្រោយទៀតមិនក៏ប៉ុន្តែយើងមិនពេញចិត្តនឹងការបោះឆ្នោតនឹងទេនេះជាអ្វីដែលខាងគណៈបកប្រជាគូស្នាយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏ឃើញបែបហ្នឹងក៏កាន់តែភ័យទៀតទៅហើយបើត្បិតតែមិនមានគណៈបកប្រឆាំងចូលរួមក៏ដោយចុះភ័យខ្លាចក្រៃលោះអាសិលឹកឆ្នោតមិនបានការហ្នឹងវាច្រើនពេកអញ្ចឹងទៅដូច្នេះលោកខំសកម្មភាពឃោសនានេះគឺថាការឃោសនាបញ្ចុះបញ្ចូលផងហើយឃោសនាលើកនេះក៏មិនខុសពីលើកមុនដែរមានអ្នកកំ pl ែងមានលោកក៏មានលោកក្រឹមមានលោកអីនឹងឡើងរំលោះជាងឡើងអីពេញណាពេញណីមើលទៅដូចសบายភ្នែកដែរគឺថាខំសម្បើមណាស់ក៏ប៉ុន្តែអ្វីដែលខំមែនតើនឹងគឺខំទៅប្រខិតប្រខំផងទៅបំផិតបំភ័យផងអ្នកស្រុកនឹងប្រជាពលរដ្ឋនឹងក្រោមផ្លាកទៅទៅពង្រៀននេះប៉ុន្តែពិតនឹងគឺថាទៅប្រខិតប្រខំឲ្យបោះឆ្នោតឲ្យគណៈបកប្រជាជនកម្ពុជាឥឡូវនេះខ្ញុំនិយាយរឿងយូរទេហើយសូមអញ្ជើញលោកគឹមសុកផ្ដល់ទស្សនៈយោបល់វិញមើលថាតើការបោះឆ្នោតរវាងថ្ងៃទី23ខែកក្កដានេះជាការបោះឆ្នោតប្រក
ูดไปเจนระเบียงสำหรับชาวบ้านกาให้นั่งสำหรับชาวเหมือนบ้านกาหรือมวยกิจการบอชาวแบบนาตัวเองแบบสมใจลูกกับสบัดมุ่งมั่นช่วยสมรู้สมกับสมกับตามประสาทรู้บอกลูกจะเจ็บบนปฏิจจ์ก็ปัญไตก็ปัญไตเข้มสมตัวจอดไว้แต่ปกุลตูนิตีแต่เอาลูกกับสก็ปัญไตเงี่ยมือมองเต้าดาวมองเด็กเข้มเลียกาบทรายในลือวิชิวรุ่นโลกที่ตะการเคลื่อนไว้แต่วิชิวรุ่นโลกที่ตะการเคลื่อนติดบาสดับติดปิดรูไทยยิงบานตัวดุ่มนังมดทับประเทศเวียดนามนั่งบานปราบปัจจัยกับวิชิตไม่เร่งตุบรุ่นโลกที่ตะการเคลื่อนนั่งดับใบกุมอ้อยวันเด็กขมายนึกสกมายนึกสดับบานดูชนิดเข้มบานบนสดับบานเข้มบานเข้มบานสมบูรณ์แต่ตราบแน่ดูในเดียงในตามด่านกาบทรายระบายยิงลือยูทูบเฟซบุ๊กTelegram Instagram ยืนหนึ่งติดเจ็ดคลิปต่อติดส่งตัวกำศกส่งจีต่อติดจับบทคิมก็สังกอลคือสมัยในยุโรปไตรวันไซน์บอกชาวเลือดนี้ก็ปรังตายเนี่ยให้วิธีปรังระบากก็หรือดำจงกรอยยังปลาอ้อทนเทียนตั้งปีทนเทียนกำลังหรือขนมไตขนมรอดตั้งปีทนเทียนเจี๊ยตรอประสบบัติเจี๊ยបង្ហាញអង្គអាវុធយុទ្ធភ័ណ្ឌដើម្បីបន្លាយប្រជាពលរដ្ឋហើយផ្លៃចំក្រោយមួយទៀតគឺថាលោកលោកជំចាំបុកក៏សម្គាល់អញ្ចឹងតាំងពីអ្នកកំផ្លៃតារាចម្រៀងគ្រប់ប្រភេទរហូតដល់អ្នកសម្ដែងត្រូលតាម Facebook TikTok អីគឺប្រមូលយកមកអស់ហើយការខិតខំប្រឹងប្រែងរបស់សម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះខ្ញុំមើលឃើញទី1គឺជាការដែលគាត់ព្យាយាមយកខ្លួនគាត់ប្រកួតជាមួយនឹងអក្រិតកម្មនយោបាយរបស់គាត់ពីព្រោះគាត់មានអក្រិតកម្មនយោបាយធំធំពេកហើយយ៉ាងវិញទៀតអត់មានគូប្រកួតប្រជែងទេអញ្ចឹងមានតែប្រកួតនឹងអក្រិតកម្មនយោបាយរបស់គាត់អក្រិតកម្មនយោបាយហ្នឹងគឺធ្វើឲ្យប្រជាពលរដ្ឋស្អប់ប្រជាពលរដ្ឋមិនគាំទ្រគាត់អញ្ចឹងហើយដើម្បីប្រកួតនឹងអក្រិតកម្មនយោបាយរបស់គាត់គឺបន្តប្រកួតទៅនឹងសន្លឹកឆ្នោតដែលប្រជាពលរដ្ឋនឹងគុកចោលដូច្នេះការបោះឆ្នោតនេះគឺជាការបោះឆ្នោតដែលលោកហ៊ុនសែនប្រកួតឬក៏គណៈបកប្រជាជនប្រកួតនឹងសន្លឹកឆ្នោតដែលគុកចោលមូលហេតុអីទីមួយយើងពិចារណាទៅបន្តិចទៅដឹងហើយគណៈបកប្រជាជនកម្ពុជាមែនទេទៅមិនចាំបាច់ទៅឃោសនាអីច្រើនទេបានតែមកមានសិលឹកឈ្នះហើយតែមកមានសិលឹកទៅបាន120កអីហើយយ៉ាងតិចឈ្នះគណៈបពផ្សេងផ្សេងទៀតហើយបពផ្សេងផ្សេងទៀតគ្មានសិលឹកឆ្នោតដែលអាចយកកៅអីទីម្ដងមាននោះបានទេហើយចុះត្រូវការតែមកមានសិលឹកឈ្នះហេតុអីបានជាគណៈបពប្រជាជនកម្ពុជាក៏ប្រឹងខ្លាំងណាស់គឺព្រោះតែគាត់ដឹងច្បាស់ណាស់ថាទោះបីជាគាត់បានតែបលៀនស្លឹកឈ្នះតែស្លឹកឆ្នោតដែលគូសចោលវាអាចច្រើនជាងបលៀនស្លឹកអញ្ចឹងហើយបានជាគាត់ប្រឹងឃោសនាប្រឹងប្រកួតប្រជែងខ្លាំងណាស់កុំអោសិលឹកឆ្នោតគណៈបកប្រជាជនកម្ពុជាគឺកឹមសុខមានប្រសាសន៍ថាសិលឹកឆ្នោតបំបានការនឹងអាចជាមលៀននឹងលោកកឹមសុខទុកចិត្តខ្លួនឯងថាប្រជាពលរដ្ឋជឿជាក់ថាសិលឹកការទៅគោះសិលឹកឆ្នោតនេះចូលក្នុងកតុបសង្កាត់នេះប្រកាសជាសង្កាត់មែនហើយប្រកាសជាជាប់ឡើយអាចនិយាយតម្លៃចឹងបានទេដែលហ៊ានលីហ៊ានលោកជាប់ឡើយខ្ញុំនិយាយបានការអាចជាមលៀនសិលឹកនេះបែរទៅលើអីខ្លះខ្ញុំមានការជឿជាក់ច្រើនផ្នែកទី1ឆ្នាំ2018អត់មានយុទ្ធនាការបញ្ចូលផងសម្រាប់ឆ្នាំនឹងបានការ60ម៉ឺនសម្លេងទៅហើយទី1ទី2ប្រជាពលរដ្ឋយល់ច្បាស់នៅក្នុងបន្ទប់សង្កាត់បន្ទប់គុកសម្រាប់ឆ្នាំគឺបន្ទប់សង្កាត់អត់មាននរណាដឹងទេប្រជាពលរដ្ឋគុកចោលក៏គ្មាននរណាដឹងដែរក្រុមគណៈបកប្រជាជនកម្ពុជាគេបើគម្រាមថាមានគេដឹងអ្នកណាម្នាក់ដែលនិយាយថាមានគេដឹងណាអ្នកហ្នឹងមានទុះមុនគេគាត់ថាមានគេដឹងគុកសម្រាប់ឆ្នាំចោលនឹងមានទុះអ្នកដែលនិយាយបែបហ្នឹងគឺមានទុះមុនគេអ្នកនិយាយបែបហ្នឹងគឺបំពេញទៅនឹងភាពសង្កត់នៃការបោះឆ្នោតគឺមានទុះមុនគេទាំងដងហើយនិយាយឲ្យចំអត់មាននរណាដឹងទេអ្នកដែលថាដឹងគឺអ្នកហ្នឹងបំពេញច្បាប់មុនគេ
หากขมิ้นฉบับนั้นในเยธาตุกุศลชนาวเจ้าจึงการขบฉบับหมดได้ขมิ้นสมบูรณ์มวยเตี๋ยแต่ตอนครองเรื่องนั้นได้หาทางในมือกระจอกสายบางยืนนั่งเกี่ยบังจังปีเรื่องการรอบสำหรับชนาวได้คืนมีนลุกลมสวรรค์รมโชว์เอาใดมือเลยการรอบอินทองอุปมาท่าประจีบประรอน้อมเนียกูสลับชนาวดังเจ้าไฟเจ้าดังออกได้บัดบอชนาวได้ขนาดปะนามุ้ยหายได้ตุกจัดท้าประตูสำนักตุบบอชนาวดีกระตุบสำนักเมนก็ปัญญาตีบุญพอเตอร์ตาพระเนียสังเกตการเดอะไฮทานเนพระเนียสังเกตการดังออกเพื่อจะราบสดแต่เชี่ยได้จึงระบาดหุ่นมันมีหุ่นมันนักได้จึงระบาดลุงนิยรอดมันไรหุ่นแซนต์ได้ขมิ้นกุมเฟลขมิ้นเนสังเกตการอันตรายชีพขมิ้นเนสังเกตการไอกรีนะจูมือบานพองขมิ้นกระแซนนะจูจะทอดบานพองเดือดเลยทอดลุงนิยรอดมันไรหุ่นแซนกระปุ่งดาวในเพื่อเชิญสดแต่เชี่ยกรรมราทอดระบาดกรมโฆษณาระบาดลุงนิยรอดมันไรหุ่นแซนดูชนในอุปมาท่าสำหรับชนาวนึงควายเจ้าซอกนึงไอเสียบดอเปลี่ยนกินเลือกลายมอกีอัฐควายเจ้าเลือกหัวอัฐกันนะปะเลขดับปมใบนึงแต่ตาอายุเรื่องนึงแต่การที่ขนมกะในอาวัตมิ้นเนี่ยสังเกตกาไอกระยิบแบบนี้ช่วงกระทานี่จะกาบารมวยปัตตานี่ทวายุทธนิกาอ๋อยกุศลชนาวเจ้าก็มียุทธวิธีระบากีได้แต่แม้ดูมันอัดดังมาร้อยพี่ร้อยก็ได้ยังอัดดังกลุ่มรุ่งคลาปีมันเบาจิจราโนตุเตียงเปรียริเชียนอาชากัมพูชีตีมวยตีปีมันแม่นมีในทายเยอะเหมือนดังนี้ตัวใบจิตเนี่ยคอนโทรลกันนักปราบประชิดจนกัมพูชีก็เล่ามีเนี่ยมีสมานในชั้นในขนมกาปลาปูดมีนบอกเอาไว้เนี่ยถือยึดถือยึดกากุ๊กสำนักชาวเจ้าได้ดูชนะยังต้องจะอัดมีวิธีดังเขียนปีบาทนั้นเป็นโยธาวิธีเอาไว้แต่ยังดังครั้งนะปัญญายังมีวิธีดังระบายเยอะแต่อาจจะกุมรู้ขยมในเรื่องลูกกำศกฤตหายไปเจียกอดแกงฤตหายหายคือตอการนี้ก็กลมเอาลูกบันเดินเซนสิรินึกได้จำอยู่ไปสมตุนได้อยู่ไปเตอร์นึกเข้มจังบานแต่สนะอยู่บอลตีลูกบันเดินเซนสิริวิ่งมาลองลูกสังเกตคืออย่างไม่ได้จะไปใส่สมบูรณ์บอกฉบับตะกันลูกกำศกเหมือนนั่งท่าอุปมาท่าไปเชื่อมตลอดนั่งตกจัดครูไอท่าแล้วตัวกระตุกบอกชนาวนั่งสมงานให้เฮียนกู้ไฟสำหรับชนาวนั่งดับเบิ้ลสำหรับชนาวนั่งอัดบานกากระดอยจ่อหายในปีเดินอัพวัตมีนเนี่ยได้สังเกตการไอกรีนั่งไอเก็บเบาประลองบานต่อติดติดที่สำหรับชนาวนั่งไฟเจ้าซอกนั่งเสียไปจับตุกท่าเชี่ยสำหรับชนาวเราบอกขณะปะไปเชื่อมจนการไปเชื่อมบานเตะยังเคยท่ามันแบนแต่เนี่ยนโยบายเตะได้โจรวมนักน้องไซเวียนปุ่นไปเชยนะตามปัตตายังเคยท่าเตียงปูรอดกับบานโจรวมนักน้องไซเวียนวัชนาวนั้นปั่มปีเลิกมาให้เห็นในนั้นปั่มปีหนักมาให้ยังปูรอดขมายกดดังฉบับนะท่าตากระไรนะได้กดอายไปเชยเสร็จประกอบบานกระไรนะได้กดมันอายไปเชยเสร็จประกอบบานพิบบัดมาหนึ่งพิบฉลาดไว้บอกปวดขมายนี่ชงกระทาเนื้อแต่บ่มหายอย่างปีกระไรสังคมโดยขนมกาวิวัฒนโยบายกัมพูชีเราเมื่อยังเคยให้การปิการบัชนาวชนำปีปวนแบบดับใบยังเคยท่าหน้าการมวยแต่สมเลงเนี่ยกวมโตรไปประชังจมวยหนึ่งกระนาปการอ่อนนายนักสเตอร์จะไปหาบ้านหรือโฮมดอชนำปีปวนดับใบก็ยังเคยได้ประธานพิพิธตั้งใจก่อนเอาแต่มีนสมเลงนาฬิกาเหมือนโจรมการบอชนาวด้วยก่อสำหรับชนาวแต่คุยให้มาน้อยชนำปีป้อนมาเพย์ปีการบอชนาวคุมสังกัดก็ยังเคยได้สถานพิพิธกันแต่ทุนโง่แต่ก็เป็นได้มีนลูกมาเชียงปีนี้เนี่ยจุดปีนี้เนี่ยคลาหานของการบอชนาวตรงตรงกับดาบเงินเตียนด้วยก็จะลำนาสมรังสิ้นยุบใช่ไหมไปตีลูกค้าบริษัทคุมสังกัดชั้นเติมเงินในบัตรบัตรโดยเฉพาะช่องเราเมียนจุ่มเนื้อทาปวดเราจื้อปวดเราดังทากอดอายเหมือนเชิงสุดหรือก็บังห้างอย่างปีสุดหรือบังกอดนกนงเป็นอ่ะอันนี้ช่องในยุคแบบนี้เหมือนแมงกวนโตรเอาเมียนกากู้สำลักชนาวเจ้าทีก็บันไดกากู้สำลักชนาวเจ้านี่วิจิตรสุดวิจิตรสุดได้ปวดวัดอายเมียนสุด
นุกนงการฟื้นไว้มวยได้ควรมันเป็นเช็ดหรือก็มันควบคุมในการในการบัชนาอันนั้นจะไม่ติดมวยจะไม่ติดปีชมเคยเช็ดได้ชมตามบ้านปีแต่การเงินที่ชมเคยทำแล้วนี่เป็นหักโดยเชี่ยการประกวดไปเช็งเลือกจงกร้อยรูเบียงลงในยุโรปในห้องแสนจำนวนลูกสามหลังสี่ในเย่อไอตุลีติดทานคนเกียร์การประกวดไปเช็งเลือกจงกร้อยรูเบียงกรมคนแสนในยุคจำนวนหนึ่งกรมสามหลังสี่ในยุคเอาไว้ได้ชมสังเกตเคยนี่ยังเคยทำข้างกันอาปากกันหน้ายังก็ข้างลงในยุโรปในห้องแสนนั่นคือตัวยังไงก็ได้เอาไว้แต่ชนะนกนงการในนากระดอยนกนงสังกัดกับเพียงนากระดอยสำคัญอ่อนดอกกูดาวมันควาลงปีวิธีสาเหตุตัวใบวิธีสานักระบาลเกมเมอร์เคยในจีวิธีสานในสมุกโรมนายกตัวโยบาลในกระดอยข้างลุงซำรังซีหรือกทางกรมซำรังซีในยุคก็มันประตูใดไหนคือใต้ในโรยุทธวิธีเซมเซนนกนงการตุกจมวันยุทธศาสระบอกลงยุโรปเรื่องใจยังสังเกตเคยจงกราวอีกเจ้ไว้ในครัวจับร้อมคือนเปย์ได้กระปะมีในทากระปะพลังเตียนระบานตัวเจ้าหรือก็ระบานมันอ่านยาในโจรมการบัชนาทยังเคยยินยุติในการปิลุกอีกทางซอมดังซีในยุ่งนั่นคือเทอเปียฮิกามันโจรมการบัชนาทในปราปีสลาวมวยท้ามันมีปะในครูนสลังเป็นเช่นนั้นมันเกลียวมันจูบองการบัชนาทีอย่างหายทางโลกในยุโรปในหุ่นสายก็จริงที่ยึดสามมวยเทียดคือประกาศอุปกรณ์ฉบับมวยทางเดินนำมันจูบองการบัชนาทนั่นคือมันอายโชว์ชั่วเกี่ยวกับบัชนาทบ้านหรือว่าอายมีตัวไอจีดำตัวมันเทียดชมเคยทางโลกสัมทางโลกสัมปีนิยมนั่นฮะโดยจะบอกมาจากเอียนเทียดฮะบัสเซนเชียฉบับนิจโจมท่านเนี่ยได้มันจูรวมการบัชนาทตระมีนตุตวนมีนกาปิดในหรือก็มันอาโชชมวยเกี่ยวกับบัชนาทบ้านนั่นคือข้างซ้อมราศีนิยมหรือข้างลูกซ้อมราศีนั่นจริงยุทธนาการเมื่อกี้คือจูรวมการบัชนาทหรือตึกจะมีการจูรวมการบัชนาทมันได้กู้สลักชนาทเจ้าแต่ยังเคยท่านเมื่อไปได้ยุทธนาการในจริงเปลี่ยนนั่นข้างลูกยูโรนเรืองสายนั่นก็จริงยุทธนาการเมื่อกี้คือการตาประชุมมันตรีกันนะป่าวบอกรู้น้อยมาบ่งเรียนแต่พอรอดโครงการกู้ควบคุมกันนะป่าแต่ประชาชนยังไม่เชื่อเลยนะผมไปนั่นดิฉันให้ชมเคยท่าอาการประกวดประเจนจุดสาหรือเปล่าสำนักซีนิยมจะบ่อยนั่งฮอนซานิยมนี่ฮะโดยเชี่ยเชี่ยการประกวดประเจนเลือกจงกร้อยมุ่งนั่งเชียนกันดอลการเตรียมนายตรงนู้นจำนวนไม่แบบออกคุณลูกประเด็นเซนซีให้คุณสมตัวลูกคำศพนั้นได้เกิดปุ่มติดใจที่มีเรียนแกงเติร์กชงดำไปกับเอาแกงกับไซค์ชงกับเงี้ยแต่ลูกประเด็นเซนซีแต่สมบุกคำศพประจับเอาไว้ในลูกจังมีภาษาจุบันชงมันเป็นในเย่ตอนนั้นได้กันแต่สมเป็นเรื่องมันได้ในจุดท่าธรรมดาเนี่ยเคยยึดถึงเยก้าก็มีวิธีเราโอเคนำไปอัดนั่งให้กินมันตรงลงมือที่มันจะไอ้แต่ค้างกรมหรือคุณสายที่เนี่ยคือยุทธนาการกู้สำหรับชนะเจ้าหรือบอกกรมหลวงสามแรงสีช่วงเกิดทางกรมเนี่ยยุทธศาสตร์หรือบอกก่อนก็มีสมรภูมิเกิดรวิธีกลุ่มรู้ในการอ่านตั้งแต่ไหนประตูใบเชียงเตาเพอร์เฟกต์คือทางร้อยเพียร้อยก็ยังเท่านั้นอ่านปั๊มประมาณบานทาสำหรับชาวกุญแจประมาณใดปัญญาเยอะอะไรนี่ยิ่งจะสับเทระนะถ้าเราเก็บหน้าบ้านได้ประตูไปยิ่งยังกระทำเก็บแบบนี้หรือแบบนู้นก็ได้จะไม่ติดปีช่วงกระทำกระทุกสองแรงสีได้ถือยุทธนาการนี้เนี่ยประเจตประดายเชื้อรู้ให้ช่วงบ้านก็จูงรู้ถือยุทธนาการนั่นแหละกระทำช่วงเก่าสมัยนี้ยุ่งมันแม่นทื่อตายตรังจำมือลัดตะเพาได้ลงในยุรังเตรียมสารประกอบเอาเยอะนี่ปัจจัยก็ยังกู้ทื่อยุทธนาการบอกตัวเองได้โดยที่ห้อคณะปักไปชี้จุดกัมพูชีลงในยุรังเตรียมสารดึกช่วงเมื่อขังตั้งท่ามาดำเนินเสร็จแล้วก็เชื่อได้ก็ลังกันงานบ้านได้
กับเต็มนายไอ้โกนบ้านได้ให้ตอนจับไปวัชนาก็ต้องโน้เชียบเต็มนายไอ้โกนบ้านได้ตั้งแต่เรื่องอะไรสำคัญครูนแต่ครูนใช่ไหมยังบางครั้งสิ่งใดคลาหามันติดว่ามีรอบสำหรับชาวจีซาเทียนนั่นเองเอาไปเจอบล็อกโชว์มือเด้อใส่ตามเฟซบุ๊กมือท่านตาขณะปะปิจิจงกับปิจิโนชเนียชเนียดาวดวงนั้นหายสำหรับชาวไต้กุจาวนุมีจำนวนประมาณปีพุ่งกวาดอุตังถ้ากวาดเชียหายพลุกตึกพลุกไปยังจงประสันบากวาดตึกเชียมีสมัติเพียบชเนียพลุกตึกพลุกไปแม้ส่งจึงรอบสำหรับชาวดาวปิสายจีซาพิรณะเอาไปเจอบรอดบ้านเคยพอกเดิมอันนั้นตึกคลาหังกุกรอนแต่ให้เข้มกระทะเราสั่งบ่ายลูกนายรัฐมนตรีฮุนเซนโกโจบองมันเขียนรอบสำหรับชนะเอาไปเจอบรอดเมืองเจสาธิรณะดีนะมาในท่ายึดอาชีพทำชีวุนได้มาหรอกท่าสำหรับชนะกุ้งเจ้าลูกมันติดเชื้อมาเลียนกับลาปีเลียนหรือก็ปะบังปะซองมันกระหน่ำปะไปชี้จนกัมพูชีได้มาหรอกที่ตัวยึดปันประมาณนั้นหรอกส่วนใบแต่กระหน่ำปะพลุนเตียนกินชุบชักปะนะจุดปีเลียนเนี่ยได้มันบานจูรูมาชนาวก็กระดาปะสังกูเชียนมาตอนนี้กี่ชุดจับปังนะเชียนไปเลียนเนี่ยในตู้เตียงประเทศเนาะให้การดำเนินมาระบาดลงในยุโรปในเรื่องสายขนมเปี๊ยะบาดเจ็บบาดเจ็บการการชุดจับทั้งเตี้ยโดยเฉพาะเข้มกระทาสำหรับชาวกุ้งเจ้าเนี่ยตอนเลียนสำหรับเจ้าเลียนสำหรับไอจีพีไซประสบมาลงในยุโรปในเรื่องสายเฮียนมหาสิกได้คลาหันดูแต่กดคลาหันจีกินจีไอเรื่องบันไดสังกูแม่นะคลาหันมันติดตื้อรอบสำหรับชาวจีซาเทียนะตื้อบางจมฮอตื้อปีโอครูชเนียหายเรื่องไอ้ได้มันเห็นรอบสำหรับชาวบางจมฮอคลาดจันได้แต่ทำมันเห็นรอบสำหรับชาวบางจมฮอตั้งแต่บัดชเนียหายมันเห็นรอบสำหรับชาวบางจมฮอมีในท่าเป็นจิตคลาดสำหรับชาวกุ้งจังหายสำหรับชาวกุ้งจังลูกเห็นดาวรอบเห็นสำหรับยึดอันปั้นประมาณชิมุนจังปีโอและคำนั้นเป็นตึงจังประสบมาลงในยุโรปมาตรีของสายดังแต่ชนะหายมันเยี่ยมรอบสำหรับชนะบางจุดพอไปเจอบอลพร้อมจังออคุณลูกคุณศพยืนมาตุนนึงมาทักการสายระบายยืนในบันไดสังคมนั่งกอริมระอารุวได้แบบมาทั้งไงนี่ยังจีบเซ็ตไงนี่แต่มันน้องยืนบันดังทักการสายในเรื่องที่ตะการเลยนั่งกอระอารุวมันเต็มที่บุพเพเต็มโดนยืนสาวชิวขึ้นท่าประเทศเวียดนามปราบปัจจัยกบิจิตทำไมตุนนึกดำไปเรียเรียนเรื่องที่ตะการเคลย์ระบายใจนั่งดำไปกุมเอาไปเจอบอลนั่งสลบไปนั่งสลับดูบ้านก็ตอนแต่การสายมีดูบรรดาสังคมก่อนลื้อโซ่ทำมีนเพียบระอูนะที่ไงนี่คิวบาร์มาเซลมิงมาเซลมังไงนี่ปีเนี่ยนิยูอาซีสไรคือลูซองปุ่นดีนั่งบานสุพีชิมวยนั่งสถาปนิกมือรูปในสถิติสัญญากรงปารีเกย์พรมเปรียมกรงปารีคือลูกอัตยตะนิยูรัฐอัตยตะรัฐมนตรีกาบอร์เตออสเตรเลียคือลูกการ์เรตเอวันลูกการ์เรตเอวันกวาดบ้านมีนภาษาให้อาไปดักชมลูกดอนลูกการ์เรตเอวันนี่เป็นผู้ชมลูกแต่งลูกบันเด็ดเซนเซอรี่แต่งลูกกำศกลูกแต่งมีนลินลูกมีนตูนเลยแต่บันน้องลูกเซนเซอรี่บ้านลูกนางทาทวีตมันแต่งมีนการเก็บสังกัดยางนากระดอยดอกระนาปะพลูตีนการพิการบอชนาวกรมประชาคุมสังกัดการพิชนามเติมไม่มีกระดอยเจาะก่อนลูกมีนสำเร็จปีเลียนจีนลูกมีนไปเจอประหลัดจีนปีเลียนเนี่ยแต่ต้องห่างการควบคุมดอกระนาปะพลูตีนได้จำในลูกกึมศพเป็นลูกเลือกลางทากรองกากึมเรียมกึมไฮยังนากระดอยเจาะการไปบอกชนาวกระลองเติมมิกรอนแต่สลักชนาวอัดบางกานั้นมีนจีนกระละเลียนรุ่ยไทยลูกสำเร็จลูกเต็มปีนั้นให้ทุกคนจำนึกนอนบัดสมพิธระบอกเชียงบ้านจมูกนั้นลูกการันเอวานในยืนมันจับสายในสัปดาห์กรอยนี้ลูกบ้านเลือกลางทาปุชิปรอดขมายนั้นตกแต่กลุ่มเซลสังคมสากุมอนตรายจิตหนึ่งปีเอ
จูนกาสากุมอตราจีนั่งเตรปราพิสาการตุสากุมอตราจีนั่งคือท่ามินปัญหาดดตีที่ในจุดปุ่มระบกีนั่งอุติฮอทำเรื่องสังเกตุอิกรานเรื่องไอจิตดาวนั่งได้เวียตุ้งตรีทุ่มให้ได้หรือปักปอลนอลพาวประยอยกีพาวปักปอลนอลพาวประยอยอตราจีพาวนั่งดิฉันเกี่ยไรเป็นจบได้เกี่ยวเรื่องทุ่มลมเตียมนั่งกินเซนยกจิตตุกดาหมอปฏิกมาที่ได้หายท้ามินปัญหาอตราจีทุ่มทุ่มหนึ่งหายลูกบ้านอมปิมเมืองท่าคือท่าสมอไปเจียวปลอดขมาจุนไอหนึ่งหิ้มเจงต่อตั้งหิ้มเจงบางครั้งการมันเป็นจัดระบบรุ่นไอ้นุ่งแต่มาลองดิฉันเอาไว้ในการอภิวเนียวระบบลูกการันเอวานนั่งก็ซีขณีแต่นังกาสังเกตเมื่อระบบลูกกำศให้นังลูกบันเดนเซนสรีได้ทำไปชีพประหลาดคลายตุกตะยางนากระดอยจ่อก็หิ้มเจงมาต่อตังได้ดูตัวเลขบานบางครั้งครับแต่อะไรนี่ชมบาดมีนเนี่ยหาชอบมาเหมือนเนี่ยปีเหมือนดังกับปีการปีจีรูปีนาเต้ลูกสำนางโมนิกาลูกลูกแฟนสำนางโมนิกาเหมือนลูกผู้ยืนให้ทรงเชิญเนี่ยแบบสมมุติรวมไปเจนมาเตยุบอลมาสุดบาดจิบซูลูกจุดจันทร์บาดจิบซูลูกมันเข้าบริหารจิบซูลูกกำจับลูกกำจับบาดจิบซูบางคนนะนะครับปัจจุบันนี้ก็เลยต้องออกจิตีกับอันดาที่มีมาคนปีจังสูตรลูกมันเกิดปีบันไดมันมันเข้มเสือกูเข้มส่งมีมยบอมตั้งแต่ปอนเดินการิจอมกับชนาในทีมไปกาจากนาชนาปีปอนไปไปทางลูกมีบัตรขึ้นจุดจุดทางทีมวิปัจจวันก็จะบอกบานเจนจะกระจายกันหายในประเทศตัวจุดตัวจนอย่างไรนะได้กู้สลับชนะเจ้าช่างกระทำตอนนี้ก็จะบอกมันหลับเพี้ยนเป็นโกมันยังคิดอยู่ที่ท้อสำหรับตัวรอดแต่ก็ปราศจากโครงการสำหรับเจริญหนักดักงอมก็โดยที่เนี่ยได้เอาก็เจริญรูปแบบชนะฉันได้ไม่ท่าจิตาคุ้มเรียมหรือก็จิตาบันดาลสักก้อนบันไดกับมวยกอดประเด็นหยุดบ่หรือก็ตัวสนับสนุนเสียงแต่ตอนเติมปฏิจิตได้เงินปัญหาสักไงนั่งตีมือที่ปีแต่ตอนนั้นการโฆษณาระบอกขณะปฏิจุนยังกระทาคือที่การโฆษณามวยได้เยอะแต่ทำการเยอะแต่จำนายได้อัปยศดีสักขณะปฏิจุนมันเงินกู้บุกประเด็นคลังโดยวิ่งไปอัดเงินกู้ประกวดประเจนครั้งสำหรับธุรการประกวดประเจนขนมนาตีตำเปอร์ทางหมกนิตย์ดังให้บอจีบอกเชื่อกระทาด้วยสำหรับเพียงตัวขนมเลี้ยงโปรดเนี่ยเพียงสลายทำการแต่เนี่ยเด็กชอบสายโดดดอลล่าลูกปีจนจัดบัตรนี้ลูกเงินประกาศเยอะดอดราเซ็งเซ็งเยอะมากบ้านในเรือบรรลัยดับเบิ้ลจิกาเตียตีนคนใต้เอาไว้เด็กยังใจบร้อนที่เชิญปูรอดคือกดโยเคิลด้วยเดี๋ยวลูกบันดาลเต็งจะเรียนลูกบันดาลกำศกดเนี่ยประการหนึ่งคือปูรอดนี่การโยดังสราเอากดบอชนาทมาเอาปมเปิลอันนัดมาให้บอชนาทช่องการเจริญผ่านดังงอมปฏิหะคือฉันปมเปิลอันนัดมาหนึ่งประจำไปบริยมกดช่องการกุศลชนาทยังไม่ยังไม่เองยังตีคือจิการจุ่มไม้กับวิกาอัตยาวที่ในสำหรับขยงโยเคิลนั่นแบบช่วยสู้ทางบอสชนะคงสกัดปรามดองหน่อยยังยืมจำบาดเจ็บไปเรียนกวาดไอ้คู่สลักชนะด้วยเอาไว้ได้ขณะปะมือจองประตูตัวเองคือติดกู้ในโยบายในการดับร้อนหรือบอกขณะปะตู้ในโยบายหรือบอกขณะปะเรียนประมาณจำนวนสอบใช้ปูรอนกวาดโยดังหน่อยมาปีเดียวกันชนะดูคือตามกู้ในโยบายว่าเรียนต้องหยุดจบไปยังบาดเจ็บไปเรียนกวาดไอ้คู่สลักชนะด้วยที่ให้โดยยิ่งใหญ่อาดิเพียงอายุสายสักเชียงฉะนั้นยังโดยยิ่งวิกาบอชนาวชมบอชนาวบานปมเปิลดอกอบมวยดองเลยเอาคุณสกัดชมบอชนาวบานแผ่นดองเลยยังเจ็ดคู่สลักชนาวเป็นบัตรเรียนยังเจ็ดยังจะปีกูอยู่ใบได้บ้านเลยยังจะจีบตัวรถที่กดจังบ้านกูอยู่ใบเป็นประกอบยิ่งใหญ่หายมือคือเป็นประกอบคือวันที่การประกวดประเจนได้สมให้สมพอแปดปอนด์คือประกวดเมื่อคืนได้ที่ประกวดคืนเองมีกำลังสมาร์ทก็บ้าไปหายเลยก็จุดไปหายเอาอย่างคือวิแคนสมาร์ทมันเอา
กาโจรมประกวดนั่งชมกฐานี่เจเจี๊ยเนี่ยระบายก็สั้นๆมันแม่นกับหน้าปะมือมือมีปัญหาคืออันนี้เกิดจบบ่ช่วยมีปัญหาอันนี้จะการเกิดบ่ยมดังเคลียร์จบบ่ปนังหายเคลียร์ส่งดักสมัวไปลูกมันเด็ดกำศกไปลูกมันเด็ดบานเลือกลางให้ทาตู้ใบเจี๊ยเมียนกาโคสนาหรือโกมันโคสนาห้องในชั้นปีปอนดับใบปีจุนบัดคู่สลักชั้นเอาจำนวนดอเตอร์หกสมเอิญหนึ่งจังเราสั่งจิตุสนาลูกมันเด็กตัวตาลูกมันเด็กโยนคืนอย่างนั้นชั้นปีปอนแบบใบใบนี้การกู้สลักชั้นเอาเจ้าโจดอพายิกตุงทำปีนี้อาจได้ลงแบบอันนี้ปีหนึ่งปีปีส่วนตาลูกมันเด็กเรียนเรียนแก่ปอนนั่งการปราศรัยครองการกู้สลักชั้นเอาเจ้าหรือก็การคลอมมือหรือบ่มันเตรียมเซ็งแก่ปอนแต่นั่งสังเกตการบอชั้นเอาเนาะส่วนถ้าบอสันบ้างมีการกำเริบบุ๋มเฮงมือแต่เจอโจโบบานมือลายนิ้วตาปัจจิปรสเพื่อทุ่งแบบนั้นดำไปปัจจิมาตมาใช้ดากำเริบยุบบ่อขังตาเชื่อหรือไม่ดำนอนหรือใครกำเริบนิ้วตาก็ก็เพื่อทุ่งอย่างนั้นดำไปถึงมาก่อนนั่งมีการไปถลายบ้านสมอกก็เลยสมตุกงจะตัวกาปัจจัยยุบบ่อก็เชื่อในจังเอาลงมาได้เป็นที่ช่วยบุญช่วยในการปัจจัยมันแตกการปัจจัยยุบบ่อมันมีไอ้ก็ช่วยกันอ๋อคนลงสำนักนะได้บานช่วยรวมช่วยมวยเยอะบ้างโดยเฉพาะสำนวนตีมวยแต่การลงกำศกทัพท้าอายล้างดอกปีเลี้ยนหรือปีเลี้ยนเชียงที่การกู้สลักชนาวเจ้าเนี่ยดับใบจัดตกไทยสลักชนาวบนบานการเนี่ยช่างกระทำเลยปีเลี้ยนประสันบาลูกในยุโรปในไรคอนไซน์เฮียนรอบบางฮันเชียสาเทระนาเขาเลือกปีเอ็ดปีโปรยุทธเนียกาได้ดังนั้นเราหลุดสองแรงซีคิมเบอร์เคยท่าจูบใจสมองนะดังนั้นการจับรังปัจจุบันพอไปยาวในการกู้สำหรับชาวเจ้าของการประชันอายุติดทัวในการบอชนาวประชันอายุติดทัวในการบ่มพลังจีบระบบลูกซ้ายประชันอยู่ไม้บ่มพลังสันติเพียบระบบลูกในยุโรปในไรคนซ้ายเมื่อวิกฤตบางอุ่นเพียงกระทายังกู้ตัวกู้สำหรับชาวเจ้าปีรุ่งไงตีมาภัยใบกากระดาปีปอนมาภัยใบตัวนั้นเนี่ยขณะจะกับบอกชาวขนมสังกุลประเชษฐปไตยตีปีรุ่งมีเยอะอันที่กับบอกชาวนะคือตัวแต่ประเชษฐบรอดเมียนจุ่มรื้ออันนั้นบันบอกชาวคือประเชษฐบรอดเชื่อดาวอิสเรย์ดาวบักจุ่มฮอเมียนกากรุงเรียมกับไฮอันนั้นบันบอกชาวให้การน่าประชุมรับมัดจุ่มเลือกให้เหมือนจะการบัชนาวแต่เงินได้ตึงกุ๊บสำหรับชาวจังหวัดเราไม่ได้ทักเงินจุ่มเลือกทีวีบัดกูประชุมบัดขณะปะสกุลเชียร์จงกราวขณะปะพลุ่งเตี้ยเนี่ยจังโจรูบัชนาวดูจังบรรทุกใบยิบยมจูดเยอะบาทาเก็บบัดไทยฝึกปะประกันประชันเตรียมเตี้ยอยู่ติดทองบนการบัชนาวตัวขณะปะพลุ่งเตี้ยเนื้อแต่จังโจรูบัชนาวปนังให้อาร์เอาที่โจรูบัชนาวเตี้ยคือบัดจุดเริ่มระบบประชาธิปไตยเมื่อเปิดได้บัตรคณะปักเพลิงเตียนอันนั้นคือเชียร์การทั่วเอาจุดเริ่มประชาธิปไตยอัพเมียนและคณะตรมตรังเตดูเช่นคณะบัตรจุดเริ่มประชาธิปไตยคือหนึ่งในเชียร์การบอชนาวไลที่ไปสมทบที่ปีการชุบบัตรนุ่มนุ่นการบอชนาวบังคับเอาเนี่ยได้จังโฉชุบบัตรชนาวนั้นเติร์ดไตเติร์ดบอชนาวให้การการชุบบัตรนี้จะสากุ่มเรียมดาวประชาธิปไตยเตียนโดยเฉพาะนี้จะการทั่วไอ้ปักตัวกับเราซึ่งเชื่อเรื่องระบบประชาธิปไตยมือวิ่งเตี้ยดาวบังเรียนประชาธิปไตยไอ้กู้สำหรับชนะไอ้คณะปักประชาชนนั่นบังเรียนประชาธิปไตยไอ้เจ้ากู้สำหรับชนะที่จำไปบังเรียนเถิดเอชนะบุญปานประบุโดยเก่าสบายบัพปีสาวเลือดตีมวยพองประชาธิปไตยเจ้ากู้ไอ้คณะปักฟอนเซนเป็นชนะชนะเลือกคณะปักประชาชนกัมพูชีเลือกนี้ก็ประชาธิปไตยมันจำไปตือเรียนกู้สำหรับชนะได้สำคัญคือมีการบอชนาดอยเสรีตรำตรังยุติทว่าโดยเฉพาะยุติการผมเรียนกงนี่คือจีการผมเปลี่ยนสิทธิระบอบประชาธิปไตยปีพุ่งผมเรียนไอ้กู้ไอ้คณะปะประชาชนกัมพูชีนี่ฮัลโหลนั่นแหละปีปลายทุนเทียนระบอบรัฐโดยจิตลานกรมเอเจดามดับจึงจูนประชาธิปไตยดับจึงจูนกรรมกรกรรมการนี้อันนั้นคือจิตระบบเด็กที่จะพ้องผมเรียนกับใครกรรมกรกรรมการนี้พ้องระเบียบที่เขาต้องบังคับสิทธิระบอบประชาธิปไตยให้มือวิ่งเตี้ยมือบอชนาวจะหลับตัวกุมเรียงกุมหายประชาธิปไตยโดยเฉพาะ
มีในท่าปัจจุบันอับมีนสิทธิชื่อเรื่องดาวิเศษไรดาวตรมเตลูดาวยุติทัวดาวขณิกาของเรื่องกับไฮน์ที่มาลองให้ยิ่งแม้จะการบอชนาเต้การนับปัจจุบันมาจุ่มเรื่องจังมีแต่บอกโอนตัวกุศลชนะเจ้าตามกุมเดรอบักชงนำไปเอ้ทำไมประชาชนอายุติทั่วปีบรุ่นนี้คือจีเรื่องอายุติทั่วกรณ์ได้รีบจำละครบัญชนาบังการเรื่องอายุติทั่วกรณ์ได้เจอเรื่องอปปกันนำไปชี้ยิ้มไปอำนาจปีละคนสร้างแต่ละคนนั้นเพียงสำหรับเราท่าเนี่ยกุศลชนะเจ้านั่นแต่เชียงปีเลี้ยนี่แต่สำคัญลงยุโรปไรบุญไซน์กดเฮียนรอบบางจุดห้องหรือก็อดหายประสันตะลุงนิยรันไรคุณสันมันเฮียนรอบไปบางจำพอมันคลาหานะแต่ยังมันแต่ดังไปปีโตยังมันเหมือนมุ้งเราหูแต่ตอนมันดังติมันแจ๊กตายกรมเราคุณสันติเนี่ยทัวยุติเยกาต่อตัวมันเราคุณสันก็มีสมาร์ตเพียงได้ประสันบ้านมันมีสมาร์ตเพียงมันแม่นมีในมันแม่นลุงนิยรันไรคุณสันมันเฮียนเอาโจประกวดติต่อยซาตายเนี่ยต่อตัวมันเราคุณสันก็มีสมาร์ตเพียงได้ก็ดังได้ก็มีวิธีศาสตร์ได้ก็มียุทธศาสตร์ได้ก็มียุทธวิธีระบักรูนได้บางยังมันดังท่าเอาตบประกอบปีเลียนหรือกับใบเลียนก็ยังเนียนเส้นผอมเนียนกุมรูดังใบอัดดังหรือกับปั้นประมาณนาปั้นประมาณบานท่าสำหรับเจ้าสำหรับชนะใบกุ้งเจ้านั่นประมาณได้บัดเอาคนชมพูกาบอสไรนี่ให้เอาคนชมพูตุ้มลุกตุ้มจัดนี่เยี่ยมนั่งสังเกตมือแต่ตาลุกกลมศพนั่งมีนภาษาไตรรินไตรลุกตีตุกท้าปัจจุบันรถขมายมือแต่หินหายมือแต่จูบชนาวกับปันแต่ควายสำหรับชนาวเจ้าประมาณปีเลียนหรืออาจิมปีเลียนฟองมันนั่งลุกบดเซนสิริชลาสมูระบาดลุกสำนางแต่แต่ตัวกระตาปัจจุบันรถขมายนั่งทูจังนาจุปูกากรมเรียมกรมไฮนั่งเข้มจังบานกาตูตีระบาดลุกบดเซนสิริเมื่อพร้อมเปลี่ยนโดยลุกกำศพไปอาจเนี่ยแต่กู้สำหรับชนาวควายเจ้าได้ที่จัดตุกท่าสำหรับชนาวบานกานั่งอาจบดงปีเลียนหรือจิมปีเลียนโดยลุกกำศพมีภาษาได้เต้สำหรับช่องประมาณเลียนกระดอยวิกิสต์ระบบปรวัติมีในท่าบอกปรวัติกู้สำลักชนาวเจ้าไม่เลียนคือมีในท่าสำลักชนาวรับบาดการไม่เลียนไปช่องมันทำการตุ้ตีได้กับบรรดาช่องกรอนได้จองบางหายท่าตุ้ใบเจ็บกู้อ้อยปะนากระดอยตุ้ใบเจ็บกู้อ้อยปะปจิจุนกระดอยอยู่ใบเจ็บกู้สำลักชนาวเจ้ากระดอยวิกิสต์ระบบปรวัติอันเมียนใจนุ่งรอทองเลยอันนั้นเรื่องที่หวยเรื่องที่ปีขนมก็จังบุคคลจูนทางการกู้สำลักชาวตัวการบังเรียนกู้สำลักชาวปีปีกนาปาปิจิจุนได้กลุ่มแต่บังเรียนนั้นมันแม้ยินได้ทางกนาปาปิจิจุนมันดังทางปรวัติมันเจ็บมันดังทางปรวัติมันเจ็บว่าชาวเลยช่วงชื่อทางกนาปาปิจิจุนนั้นดังทางปรวัตินั้นกรอนนั้นกู้สำลักชาวนั้นแจ้งดังเพียนาทีมีนาทีปีมันแหละนั้นช่วงทางมาทางขาไว้ได้ขีดจุดตัวนี้การจบตัวบังเรียนกู้สำนักชาวเล็กน้องผมไว้ได้ควบคุมกันมาบางจุดนี่คือขีดจุดตัวนี้การตุกจมวยนั่งจุดตัวนี้การรบกเนี่ยซ้อมดังซีนิยมได้ทัวร์จุดตัวนี้ครับกู้สำนักชาวเจ้ายังให้เจริญตะพอลยังก่อจำสังเกตมือได้ถัดตาเป็นยาควายกราวบอบจมวยหนึ่งสัญญาทิศขนมบอบหรือก็สัญญาควายขนมบอบจมวยหนึ่งสัญญาควายกราวบอบเนี่ยตาตามมวยน้ำมันจำนวนจานเจียงหากชื่อทาโดยไปเดือดกุ้งสักเลยมันย่างตาตุ้มใบชื่อยืมมันบานตัวเล็กหรือก็เดิมมันอายสังเกตเคยตัวเล็กต่างสรงก็ได้ก็เป็นได้เบียนเซนพอลแต่อายุเซมพอลมาทัวร์เชียการสอนทานนั่นคืออาชีวิตที่สะสมเชียร์มวยได้ได้กิโยกุมรูตามได้กิปราพีกุมรูตามโยมเอาดังใบทัวร์การสอนทานทัวร์ตูเตอร์ในกรรมมวยสำหรับบุคลากรบางได้อันนั้นจุดไม่ตีปีของจับรองจุดไม่ตีไม่สัวถัดตาถึงไม่ก็มอยปวดรอดใครใครที่มาปวดรอดแค่นี้เคยลุกสโลดมือเต้าเรียนสุพีบกูแอบนับยังเต้ปัญญาปวดรอดขมายนี่ฉลองจุ๊ฉลองเปลี่ยนมานั่งจราหายมายืมมือขนมบุบบอดซาก่อนเชี่ยปวดรอดมือได้ฉลองการฉลองการสำลับการกับเรียนกับไฮนั่นแหละอยู่ชีวิตนั่งจราดองมาหายได้ฉลองการตกหลุมบาเวตเนียไม่
รอดประดานเรียกครูซานังจราหายจังหายไปยังมือบกความนึกมือต้องไปคลายยังก็บรรดาเจ้าสนายตัวรอดมาเนี่ยมันเศร้าเชียคลายประมาณได้เฮ้ยจีบประเภทจุนเชียบนุ้ยได้กันแต่สมรสกันแต่คลังกันแต่ทั่วบ้าบกันแต่เงือกอันนี้อันนี้ประเภทจะรักพ่อขมายดิฉันให้ชมเลยแต่เชื่อเลยผิวคลาหานหรือเปล่าตัวรอดตัวขนมกาปลาปลาสึกตุ๊กใบสึกนึกปลาหนูขนมรูปเพียบจีกากู้สับเต่าตัวไปกาปลาปลาสึกหนูขนมกาเจอเรื่องขนาดป้าได้ครูนสลายหนูขนมจมน้ำนอกผมใบขนาดป้าหนึ่งกระดอยก็ได้อันนั้นชมเลยก็ทำรอดเชื่อสึกตัวตัวก่อนพร้อมให้รอดจีผิวคลาหานเราบอกจุดเชื่อมมือให้ฮาวยังฮาวแต่จุดเชื่อมไม่พอมาปั๊บไฟตัวมันตะลุกประเด็นเซนซีมันเฮียนท่าประมาณเลี้ยงกระดาษเจ้าก็ปั่นดาวสนับเตยนั้นสมตุนักสังคลังเชียงลูกกำศกมีภาษาเตี้ยเตี้ยเย็บปีสมตุระบักปีเชียบปรอดเย็บปีเมื่อปีเชียบปรอดนั่งเหมือนจอกใจเหมือนจอกยอมในยินดามปั๊บรถเชียงไอเลี้ยงเชื่อความไปปั๊บเตะต้นตัวนั้นรูปปีเชียบปรอดกำคลานี่นะខ្ញុំយល់ស្របតាមលោកបណ្ឌិតសេងសេរីថាវិជ្ជាប្រវត្តិខ្មែរមានទំនោរជាខ្លាំងទីខ្ញុំប្រាប់ពីមុនទំនោរជាខ្លាំងចឹងទៅចាស់ប៉ុន្តែខ្ញុំលើកទឹកចិត្តជូនបងប្អូនថាអត់មានវិធីសាស្ត្រអ្វីដែលយើងត្រូវប្រាប់ថាមិនខ្លាចទេពីព្រោះការបោះឆ្នោតចូលទៅគុកសម្បត្តិឆ្នោតគឺសំណាក់គ្មានមណាស់បន្តិចរឿងអីដែលត្រូវបងប្អូនខ្លាចបើសិនជាមាននរណាម្នាក់ថាគេដឹងអ្នកនោះគឺខុសច្បាប់មិនបងប្អូនអ្នកខុសច្បាប់ទេពីព្រោះនៅក្នុងការបោះឆ្នោតចំណុចសំខាន់នៃការបោះឆ្នោតគឺភាពសម្ងាត់បើអ្នកណាគេដឹងថាបងប្អូនគូបែបណាអ្នកនោះគឺបំផ្លាញការសម្ងាត់នៃការបោះឆ្នោតមិនមែនបងប្អូនខុសច្បាប់ទេហើយការពិតគឺគេអត់ដឹងទេគេគ្រាន់តែបន្លាចបងប្អូនជាចិត្តសាស្ត្រឲ្យបងប្អូនប្រាប់គេតែប៉ុណ្ណោះកុំចាញ់ចិត្តសាស្ត្រនយោបាយរបស់គេចំណុចមួយចំណុចទី2ការគូសម្ងាត់ឆ្នោតទោះបីជាបងប្អូនគូបែបណាក៏ដោយគូចាស់ក៏ដោយវាជាជំរឿននៃការបោះឆ្នោតបងប្អូនកុំខ្លាចក្នុងបន្ទប់សង្កាត់នឹងជាជំរឿននៃការបោះឆ្នោតពីព្រោះការបោះឆ្នោតមាន3ទី1បោះឆ្នោតគ្រប់គ្រងបងប្អូនស្រឡាញ់បាក់ណាគ្រប់គ្រងបាក់ណាទី2បោះឆ្នោតប្រឆាំងទី3បោះឆ្នោតអមុខទៅវាដូច្នេះកាលណាបងប្អូនទៅគូសម្រាប់ឆ្នោតចោលអាចមានន័យថាបោះឆ្នោតប្រឆាំងឬបោះឆ្នោតអនុប្រវៀនអានោះវាស្របនឹងច្បាប់របស់ប្រទេសកម្ពុជាផងវាជាករណីសកលនៃការបោះឆ្នោតជាទូទៅផងគឺមាន3ករណីហ្នឹងវាអត់មានអីដែលបងប្អូនត្រូវខ្លាចនោះទេទី3នៅក្នុងច្បាប់ការគូសម្រាប់ឆ្នោតចោលមិនមែនខុសច្បាប់ទេបងប្អូនវាជាជំរឿននៅក្នុងការបោះឆ្នោតខុសច្បាប់នោះត្រង់ណាតែបងប្អូនទៅរៀបរៀងគេមិនឲ្យទៅបោះឆ្នោតឃើញគេដើរទៅបោះឆ្នោតស្រាប់តែបងប្អូនទៅទុកផ្លូវគេមិនឲ្យទៅបោះឆ្នោតអានេះបងប្អូនខុសច្បាប់ឬមួយបងប្អូនទៅបំផ្លាញសម្រាប់ឆ្នោតចោលដូចជាហោះឧទាហរណ៍ថាហែកចោលបោកធុងឆ្នោតចោលខំពេកអានោះខុសច្បាប់ទេបងប្អូនកុំធ្វើប៉ុន្តែគ្រាន់តែបងប្អូនទៅក្នុងបន្ទប់សម្ងាត់គូសម្រាប់ឆ្នោតចោលដាក់សម្រាប់ឆ្នោតនឹងទៅហត់ឆ្នោតអត់មាននរណាហ្នឹងក៏អត់មានខុសច្បាប់ដែរសូមបងប្អូនកុំចាញ់បោកអ្នកដែលព្យាយាម20បងប្អូនមួយវិញទៀតបងប្អូនថ្មីថ្មីនេះខ្ញុំជូនទិន្នន័យមួយហ្នឹងមួយណែទីថាអ្នកគ្រប់គ្រងគណៈបកប្រជាជនកម្ពុជាសន្តិសុខសមាជិករបស់គណៈបកប្រជាជនកម្ពុជា7លានអ្នកពីមុនហ៊ុនសែនថា6លានអ្នកឥឡូវខ្ញុំយកទិន្នន័យហ៊ុនសែនចុះថា6លានអ្នកបងប្អូនយើងយកលទ្ធផលនៃការបោះឆ្នោតឆ្នាំ2013មកពិចារណាគណៈបកប្រជាជនកម្ពុជាបានជាង3លានសម្លេងហើយចុះប្រមាណជាង2លានសម្លេងទៀតយើងថា2លានសម្លេងចុះតែថាជាសមាជិកគណៈបកប្រជាជនកម្ពុជាទៅណាបានមិនបោះឆ្នោតឲ្យគណៈបកប្រជាជនកម្ពុជាអ្វីដែលខ្ញុំចង់រំលឹកថាតើពួកគណៈបកប្រជាជនកម្ពុជាមានដឹងទេថា2លាននោះបោះឆ្នោតឲ្យណាហើយធ្វើអ្វីបងប្អូនកើតទេធ្វើអ្នក2លាននោះកើតទេធ្វើអត់កើតទេអញ្ចឹងហើយវាគ្រាន់តែជាចិត្តសាស្ត្រនយោបាយរបស់លោកហ៊ុនសែនប៉ុណ្ណោះគ្មានអ្នកណាដឹងទេបងប្អូនកុំខ្លាចឯសោះចំណុចមួយទៀតបងប្អូនបងប្អូនចាំណាប្រសិនបើគេដឹងគេមិនមែនទៅដាក់វបងប្អូនទេចែកដល់ផងរងលំផងយកឡានទៅដាក់ផងខិតប្រខំបើគេដឹងគេទៅវបងប្អូនទៅអីគេទៅគម្រាមបងប្អូនថាគេដឹងបែបនេះបែបនោះហើយអញ្ចឹងមានន័យថា
กี้อัดดังถ้าบอมโอนกุ้งรบเยอะนาเต้กลุ่มคลายไอซ์ซ้อจงกระไรเที่ยวจุ่มเยอะจูนบอมโอนหาสำหรับชนะบ้านแต่เพียงติดแต่ไม่ได้แต่เพียงติดอัดเมียนนาดังถ้าตายสำหรับชนะมวยนาเชื่อรบบอมโอนติดดักโจทุนทุนชนะก็จะไปบอมโอนกุ้งเจ้าก็กุ้งเจ้าไงเมื่อเชื่อส่งบอมโอนไปเชื่อตัวเราไม่ได้กบไพ่กบไพ่ไอซ้อกุ้งสำหรับชนะเจ้าได้เจ็ดปีบรรทุกบอกชนะคือสุธาแล้วบอกชนะไปปะนะบอกชนะไปปะยืนนึงกูสำหรับชนะเจ้าอ้อนอัดไปบอกชนะไปปะยืนนึงแต่ปั้นนั่นตายหนึ่งคนบนตึกบอกชนะบอกคนกูสำหรับชนะเจ้าหายแบบดำไปไอ้มันแม่นยังจำทุ่นจำได้ปนแท้วิจิรุณอายุติทั่วยังเปิดช่างนั่นอายุติทั่วกระช่างอายุติทั่วในการบอกชนะกระช่างอายุติทั่วในการดักน้องเราบอกลงยูรันไตรอนไซน์ขึ้นโซมรุนเลือดปนแท้ติดจ่อปีการเลือกร้านเราบอกลงจุ่มจันทร์ทอดได้ทาเยอะเหมือนปุ้งอันตรายชีวิตนั่นเองตรองนั่งให้ได้เป็นเจ้าท่าเป็นเชือกตัวแม่เต่าฮิตทั่วสกังแบบพิบแบบคู่เองมันเต่ารงจังไปต้องสหกรมอันตรายชีวิตใส่ดังห้าวรงสหกรมอันตรายชีวิตเองทั่วแบบคู่เองเอาเคยนะแต่พอไทยเยอะตัวช่างในอาชีพดีทว่าจังไรสหกรมอันตรายชีวิตมันเหมือนจะปุ๊บเป็ดดังสองเต่ก็ปัจจัยมาเชียวใบเชียวมาเชียวใบจิตเจาะสำหรับช่วยยืมช่วยลึกตึกจัดยืมช่วยยืมตามเพลินฉบับที่อันตรายชีพช่วยเก็บสังกัดในดับนอนปฏิบัติการหายยืมทั่วสกัดมาเพียบบังแทงบังห้างขายยืมยืมประชาชนยืมทั่วอันนี้ยังบางท้ายกับบรรดาประชาชนบางคนตัวกู้เอาแต่หน้าตาบัญชีจนการบัญชียังสหกรณ์อันตรายชีพมาฉบับจนฉบับสูงจุดนึงเจาะแล้วการบัชนาวกู้กูชอบลงมันแต่เชียงปีเลียนแต่ใบเลียนเนี่ยปองเพราะนั่นก็มีเชื่อโกโจบอร์บาปเจจนเออปะเลอไอ้ปะทอยคือเกี่ยกับนักจำนวนไม่คือเตือนโยบายเรียบจำโดยปาปเจจนเมียนประมาณกู้ประมาณคือเรียบจำโดยปาปเจจนอันเป็นการปฏิเดชไอ้กู้นู้ตามตุ่มหึงปอร์กู้อาปีใบเลียนโอ้มันเห็นยีนั่งดูใช่ไหมซูมองค์การซูมออยสหเปียบซูมออยอันตรายเชียดเชียบเสะองค์การสหเปียบเชียดกรมตัวสกอลกาบัสเอาคลายคลายนี่คือไอ้บ่ายทัวร์บ้านคือไอ้ผิวเก่าไออาสนะขมายนึกองค์การสหเปียบเชียดตุกเชียบมันอ่อนสันตัวร้อมเป็นน้าเดลบอชนอเติมเต้าตามระบอบเชียร์ตบไทยอย่างนั้นจำประกอบอาสนะการเชียร์หมอกไม้เป็นปมเปลี่ยนเดี๋ยวให้เปลี่ยนในเตี๋ยวส่งอันตรายเชียร์กรมตัวโซระบอบประหลาดการนี่เออส่งผิวกับไออาสนะการเชียร์ตกปมบอชนอเติมเต้าเดิมอัดไอ้อ้อยปะเชียร์โจทย์การนำนายตัวใบเย็บจำยุรนตรีรัฐบาลเชียร์เต้าเป็นอัตรมเต่าเตอสอบจับเตะตั้งปีอนาตีปมวยมอกอสอบจับเตะผมปลอมตั้งสระปลอมตั้งสระผมหรือโอนเมียนคลาดกลายปีนโยบายคือกลุ่มคนกลุ่มคนจันรอรายเมียนตึกเจ็ดกิมีนึงบ่โฮตามบลายไอ้สัตว์เปียนะตะพักสลับไอ้ไอ้สลับดอกปรดขมายเตปสามเตาสามเตาบุ้ยสลับดอกเนี่ยเตียงก่อนน่ะตึกสมัยเพลิงได้เจ็ดกิมีรอไรเมนักผมแล้วไอ้ป้าเจ้าจะเกิดปีเวสนาอายุชีวิตบ่ปรดบกลุ่นเตอถ้าบรอดบันปราบหายอดโยจิตตกดาตสังเกตพินิจคือห้ามขอดกมออยโรคมะไรเมียต่อติดสลับไม่ออกโดยแต่ผมหูตึกสมออยตึกตัวตัวเตี้ยเว้นตึกนะตึกโอตึกไอตึกตามปลายตามไอ้นั้นให้ตอนไรโรเมียตัวผมหูตึกสมออยจังตึกเจ็ดมันเจ็ดกิมีนั้นไอ้ปรสภักตึอาการโรคตึสลับก็มีนะพวกไอ้ปรสบานใจปราบตึอดอยู่เจ็ดตุกดาตึวินเดตไอ้ฉบับหลอดตัว
มวยไอ้มวยเจ็ดพอดังจอดจอดจอดลาปุตลากาต้องลงตลากาต้องตลากาใส่ที่เจ็ดที่จอดจอดปวดดึจอดได้ปวดดึได้ดักกุกได้จังหวะการไปเช็งมันเตะในประเทศตัวเตะกิมได้ตัวจับตัวโอ้ดมน้าไอ้ซอไอ้ปะปะพนักงานนี่ปะปุ๊กขมายกระห้องนี่ประเทศตัวจอดจอดจอดล้างจอดปวดรอดบกหลุดปวดอยู่ต้องไปจับตัวไอ้ตั้งประมาณสามอดผมนอนเลยไอ้จะจอดไอ้คะแนนชื่อคะแนนชื่อไอ้อดไอ้ยุติเป็ดตุกไอ้ไอ้ชื่อกายเล่นเกิดพวกไอ้ประมาทที่บุตรมนุษย์ไม่คลั่งไม่อาพวกตลาการอ่อนนั่งคะแนนชื่อจับประคุกแต่เมื่อเปิดตามฉบับอันตรายชีวิตก็ท่าชื่อแต่เมื่อแต่ไอ้เปิดเมื่อพวกแต่เปิดเป็นเมื่อพอเปิดขนมคุกขมิ้นแต่ขมิ้นเปิดขนมคุกเป็นสามเป็ดสามไปได้นะแต่ในเชิงมะกราวเป็นประดับสามไปได้สำหรับฉลองวันจางเมื่อโดยพระเอกโคยยังตกอ้อยขวักตกอ้อยหลงเงินปุจจนพลายกายอันนี้อดเกิดอันนั้นแต่โซ่เราบริบกรุณเต้ไอ้ยืนนั้นมันจบต้นเป็นเต่าโตไอ้ต้นกะโตไอ้พองดะโตขึ้นเนี่ยไอ้บ่าน้ำเป็นลุยไอ้นกขาวคมบางปองนกขาวคมนี่จวนพลายกายปุกตลาการนี่มันตลาการใส่ที่ตลาการนี่ตลาการเถื่อบาปมนุษย์มั้งว่าตอนปีสลาตมโบสลาอุทโธตลาการกุมปูลพนักบริยินบริบตุยินตุยินเชียนาสานาบันบริบเถื่อบาปเชียปรตบอกลุ่นจังหรือเบี้ยข้าวหอมมั้งผมเบี้ยข้าวหอมมาข้อมเป็นสำลับตรองตรองปนนี้ดังแต่ชื่อให้มอยตุเปิดดังชื่อให้มอยตุเปิดทุกทุกตัวนักการบักเนี่ยดอนนาทีก่อนจะไปเช็คมติอยู่บอลสำหรับฉบับเจ็ดฉบับอันละเจ็ดอยู่โตขึ้นเนี่ยผมก็ชื่อจกจับหน้าระบอบประดิษฐ์การนี่มาไอ้ตกระบอบประดิษฐ์การนั่งต่อเตี้ยเต้ก็แต่พลาเช็คได้ขาดแต่พลาระบอบประดิษฐ์การนี่เช็คไอ้ก็มาเวียนยัยแต่เอาเหรอโกนการคาให้แต่ก่อนมาอย่างเอาเขมรในวันตะไดเลยเป็นเรื่องกุมนิดเอาแต่ได้เด้ก่อนเอาตำแหน่งเด้เปล่าอำนาจนั่นเลยอันนั้นคราวแต่ได้เด้ก็คงไม่เป็นยังไงชาวเด็กขึ้นมากายเต้เปิดขึ้นเลิกเนื้อเต้สัวสหายเพียงพอตัวปุ่เชมเรียบวะนะผมเป็นเรียนสลัดท้อนะเมตตาท้อนะเป็นเรียนนะเรียนปั่นกระเพื่องก็ประกายปั่นกระเพื่องไปเช็คการขมายขบวนอะไรทั้งที่เรียนไปเชียร์ทัพไทยน่าอดเบียนเรียนนางดาบก็อ้อยเป็นตุกบ้านกับเพลิงเด้อจบตอนท่านนาบนะขบวนชื่อปันตะไซส่องท่าปุ่นอันนี้องค์การอดเบียนบอบเชียร์ทัพไทยตามเต่าหลังไปอดเลยเบียนเบตาโทษดอมนุขบวนที่ปุ่นรายการเนี่ยอดเบียนที่ผมยังบอกสมัยปวดขมายเป็นนามุกเกาหลังตูเตียงปฏิไปช่างระบอบราชการนี่ตำแหน่งระบอบราชการนี่เช่นปออดเตอตกจังบานเต้เถื่อบาปมนุษย์นะปออดเป็นจุยมนุษย์ก่อสร้างสันติเพียบมีนาเต้คือสันติเพียบเต้เถื่อบาปกี่เถื่อบาปให้เถื่อบาปติดจับกี่ดักกุกดักเฉวะโดยอดสมัยสมพอลอาปุตลาการจะอุปกรณ์ช่วยชวนประดิษฐ์การอ่อยดิจึงมาทาให้ทาเตะตุลาการนี่เติร์ดกัดตัวปุ่นนึงไปสรุปถลอกมาวิ่งเติร์ดกัดชะมุตุกกัดตุกัดตัวปุตลาการได้กัดตัวโดยปวดขมาด้วยอายุติโถเถื่อบาปปวดบกหลุนปุ่นนะสนับต่อติดทีสดับต่อติดเทลผมอัตราจิตหนึ่งดักกลุ่มนิบัตนะ
ขนมปังเตะนกกระปุกแต่ปัญญาปัญญาปฏิลมนายนิยุรัตมตรัยเอโกนังสักกุมอันตรายชีดนังมีปฏิสไรปฏิโลคังไรนังเพียราหนังบานเจงวิธีนกาชีบตอบตอบตามวิธีนกาปุกเกยังน่าเลยนี่ยังปกุลตู้ในปีนี่ปกุลลมนายนี่แต่เอาลูกยองจันดาราดับไปรีบรับดาราตาปฏินักล่าแต่จริงมุกเกาตุกจิบัวกาบอชนาวได้กิจจตุกทำมันสอบฉบับโดยการไปเชียร์นี่บาสมจิตบาอากุนตะบงขยมสมจิมีโซลุกจนจันบาหนึ่งเรย์มันสตาร์บัชวาซีสเลยต้องอภองขยมครูนายนี่ตามกับปัตเตอร์ก่อจุสนับการวิเพียรว่าบองบุตรบุญติงให้หนึ่งลูกกำศได้ให้ไงนี่วิเชียร์จงเล็กจับดาวมวยในรบในยุบายในสังคมกัมพูชีนั้นโดยหายตายลงยุรันไตรุนไซได้ครอบตายการดำเนินอย่างเป็นสามสิบปีชั่นนำเชียงนั้นก็ประกาศทางก่อนหนึ่งดอกครูนเจนยังปีดำเนินจินยุรันไตรนั้นลงไปตกไอโกนหายลูกกำศปีพิชบานตรองนี่คือท่าดำเนินตกไอโกนแม้นเป็นตายอำนาจตกนักครูนายตกนักครูนายให้ใครช่วยคนที่ใครช่วยคนที่ใครช่วยคนที่ใครแล้วนี่ยังเรียกมาจับอารมณ์ตะเลเรื่องบอชนอตนี่มันไต่เว้นทวีทบัตธาการบอชนอตนักบ้านบัตรประจับเตอร์ฮาวอมนาตึงออกนั่นคือมูลในเรือกระดาษปัจจุบันกัมพูชีในเรือสายการเจสไนปันไดในเรือกระดาษมีกระดาษปัจจุบันเป็นมวยได้การบอชนอตนี่คือทานนอมกนการิคุนเกาโตนึงพลุกตะพลุกได้เหมือนเต้นปีสำนักกรมประเทศปิจิตาปไตยยังประดับจริงปีสหรัฐอเมริกมุนเกสหรัฐอเมริกคือเพื่อนเพื่อนกรอยปีดำเนินการบอชนาวนั้นคือทางอเมริกบานจริงในสกิลไฟการมุ่ยปีการกระทรวงการบริเตอร์คือไปเจาะทางสหรัฐอเมริกนั้นมีการรุกคานเจ็ดดอยซาแต่การบอชนาวในกัมพูชีนั้นคือขมิ้นพิบเสรีหนึ่งยุติทอเต้หาอย่างกิจกรรมก่อเครื่องทานหนึ่งมุ่งการบอชนาวอันนั้นนี่คือทางอันยาโทกัมพูชีนั้นบานฝึกการกลุ่มเรียนกลุ่มไฮหนึ่งยี่จีอัดชุบโชว์เติมเลือกกันนะปานิบายประชังประปอนสับไซไอเกเรียองการสังคมสิงเวอร์แต่ต้องมีรถพันธุกรรมปกติไลน์สมาร์ตไดในรถทอมมันนุนยุบกรรมผู้ชีพองหนึ่งกระตับประกันระชีพรบกรรมผู้ชีพองโดยหลุดจนจัดบทหนึ่งปรีมาดึงออกเชียบสาภาคทางกรรมผู้ชีพมีกระตับประกันชรานะในขนมลิขิตตุปกอันระชีพในเยื่อบานตัวสกอลังชีพิเศษเติมเลือกสิกเลประกาศชีสกอลสไลปิเศษมนุษย์เติมเลือกกติกาสัญญาอันระชีพสไลปิเศษนโยบายหนึ่งเซตโบรอดให้หนึ่งเซตสังคมเกิดความประท้วงจึงเจดามให้กลายเป็นนักเตะเอาไว้มวยได้สหรัฐอเมริกาจากกระทรวงการบริษัทบางสังกัดทุนนั่นคือทางสกามอภิเษกต่างอ้อนนั่งการริบจอมอเมริกาจิกาบอชนาบแบบบังคับกันแบบมันตรมตรนั่นคือทางไปทั่วไปจีจงกรรมไปจีนนั่งบัดสำเร็จให้นั่งจุ่มเรื่องระบอกล้วนนักนาคากำหนดอนาคตในปฏิกรรมไปจีนนั่งให้ประตอบปีศาจรอดอเมริกมายังก็เคยเงินได้สหพิบรบได้ชีบันดมในอันตรารถาปิบาลในดมบันรบนั่นคือกิจกรรมเชิงสิกเดชลายการร่วมมวยเชี่ยละขณะรวมต่างอ๊อกนี้คือท่าการพึ่งมีร่วมพ้องไอ้กิจกรรมแต่มีร่วมพ้องไอ้มีเชี่ยละขณะปฏิบัติมวยมวยพ้องเชี่ยรวมนั่นคือรบบ้านที่ดมไหลท่าการบัญชาเชื่อตังดมนางในทั้งไอ้ที่มาเผยใบนั่นคือเพื่อล้างดอยการรัฐบาลในรวมห้องนโยบายหนึ่งสิบบรอดได้เลยขณะปัจจุบันช่างองค์การสังคมสิงคโปร์ลงประปอนซับไซน์นั้นมันอาจดำเนินการบ้านดอยมีนประสิทธิภาพเต้หายจีบเซนคือมีนการเรียงชนะอันปีเดิมหนึ่งให้รบบ้านสำแดงการสอบสบายจิตไม่มาดองติดได้การบอชนอนนั้นบ้านพัดเจ้าขณะปัจจุบันช่างคือขณะปัจจุบันเปลี่ยนนี่ยืนยืนอันปีรบจีรุ่งการในสมาชิกรบไหลไหลวิ่งประเทศได้เลยเชียร์กบาลมาซินดับนอมรบคือประเทศบารังบานกบาลจิงสิกเรตไลน์กาโมได้โดยพิชวบตันหนึ่งกันปรุงเพลิงสันติเพียบที่กรงปารีเตียดบารังเกลือกลางท่าการมันอ่านหนึ่งยานเอาอย่างกระดาษเพลิงเตียนได้จะปะประชังโจรมกาบอชนาวนั่งไงเวทฟูอ่อยตุนเซาอีดอนและกระดาษประหุปะในกาบอชนาวยังดังให้ทางกาบอชนาวมุ่ยได้รอตะทอมเหมือนกันไปเชียร์ก็ใจเนี่ยนั่นคือทีนี้อ่อยมีนเสรีประหุปะหายจีบเซนนั่นคือไปเชียร์บรอดมีนเซ็ตเชื่อเรื่องดังนางได้กอดเป็นเจ็ดก็บรรดาคณะการในคณะปะเพลิงเทียนคือพิพัฒน์เจ้าดำนางรู้มือโกปะได้ไปเชื่อปรัดเป็นเช็ดอ๋อแปะกระดาษประเทศไทยมิจิจำนวนมือได้บารังกิลุกล้างให้บารังบ้านอมปิวเนียวเอาอย่างยาโทคัมพูชีนักรอดเล้งสมาชิกคณะปะประช่างต่างอ๋อได้กำปองชอบคุมให้จีบิเซนคือบารังจมรุ่นอย่างยาโทคัมพูชีนักรบสถิติมูลฐานได้จำปัดดำไปสลาและที่ไปเชื่อทับไตสอบติดตามปัญญาได้เหมือนใจขนมเกตโปร่งเพื่อนสังเกตติกรองปารีชนะมวยปอนประมูลโดยการสมวยพ้องหนึ่งรับตะทองหนึ่งกัมพูชีพองนี่เชื่อสิกรีทลายการมวยดอกคลังได้กำกันล้อมยืมมันเซลคืนบารังจริงที่สิกรีทลายการดำเนินลักษณะทุนแบบนี้ให้ประตอบที่บารังมาไม่ดักน้อมระบบรบมวยที่คืออารมณ์ได้เช่นใดกูบอกก่อนนั่งอารมณ์ก็จริงสิกรีทลายการริคนการบอชนาวนั่งได้ท่ากีวีดำไล่ปีปาริยากาตั้งเป็นมุ่งการบอชนาวนั่งทิศท่ามีลักษณะเก็บสังกัด
ให้ได้บรรซอนตุกเอาไอ้มาจากชาวนั้นลุ่มหอดตู้จึงยึดคลังเหมือนเดิมดังใบปกติเป็นจริงตุสนาอยู่ใบบกลุ่นให้เดี๋ยวประกอบนั้นคือขมิ้นจุ่มเรือเป็นลิงสมัยมาจากชาวเต้นเรือสำหรับชาวนั้นโดยสารแต่อาวุธมิ้นขณะปะเปลืองเตียนอารมณ์ก็ซับสไลด์ชีพิเศษได้ตื่นเลือกการพัดลมติดตัวหลุดกำศข้าวิพากษ์การในหลุดกำศข้าก็รอบท้ายจิการในนโยบายจิการบุ๋มบัดสถิตนโยบายมุ่งระบบในนโยบายพ่อให้หนึ่งจิการปักปอดเราดำเนินการพิจารณาในการพิจารณาให้อารมณ์ก่อนมิ้นซามุ่ยก่อนหาโดยจิตดังท่าระทับอีบาลหนึ่งทำไมดำนอนแบบชิมทำไมในขณะแบบจิตการจิตหายก่อนพิจารณาเคลียร์มุ่ยท้าอารมณ์ลึกตึกจัดเอาสมาชิกสภาเด็กตัวจวบชาวนั่งเงินระทับอีบาลนั้นทำไมนั้นดักเป็นโจหลังวิ่งในเลขขันไปเชื่อทับไตประหุปะหนึ่งการกรบสติมนุษย์มีในท่าเตรียมเตี่ยมมีการสตาหลังวิ่งในการกรบสติมนุษย์นั้นฤทธิ์ไปเชื่อทับไตนั่นเองให้รบมวยเทียบจีเลขณะทวิปบรรดาดอกครุนจีปีเราพายคือจักรพรรดิอังเล่บัดอังเล่ก็จีนสิกได้ทลายกาคลังได้คือท่าอังเล่เลือกลางท่ากาบอชนาในการไปเชื่อนี่คืออักเสรีนึงมันจดติดทอตีโดยซาได้คืนวัตถุมีขณะปัดเพลิงเตียนหากจะกระพบอังเล่เมื่อเคลื่อนท่าดำเนินการนี้คือจะบัดบังออกกาดำไปปุ่งเรื่องลัทธิประชาธิปไตยในกัมพูชีเนื้อไอจงอุปถัมภ์มวยเตี้ยเนื้อเตอร์ดำบอลขังตะโบงวิ่งคือไปออสเตรเลียวิ่งออสเตรเลียก็จริงได้ออสเตรเลียมีสิทธิ์ได้ทลายการคลังมวยได้คือท่าออสเตรเลียปลุกบารอมจีคลังจงปูปาริยาการนโยบายในการประชาในกัมพูชีนั้นให้นั่งอัมพีกันลงประชาธิปไตยบอกประเทศกัมพูชีได้มีลักษณะท่าต้นซอยดอลลาร์ประเทศประบอกประชาธิปไตยต่างอ้อในโครงการสัมดายมติจีรุ่มเอาไว้มวยได้ยื่นอาสังขายบ้านปีโกจุมโพระบอกกรมประเทศประชาธิปไตยต่างอ้อนั้นคือที่สังกัดพุ่งตรงจังเลยมวยท่าประชาธิปไตยต่างกอดบัตรจุ่มเรือในโครงการเชื่อเรื่องมีดักน้องในปกติเป็นจัดงานตามระยะการพักเจ้าขณะปะพลงเตี้ยแต่มิ้นประชาธิปไตยเพื่อมือของมิ้นสักการณ์ปุ่นไอปกติเป็นเจนจุ่มมวยนั้นลูกคนสายบ้านแบบว่าบทสนับเตือนเรื่องประเทศในบันดมสิบรบหนึ่งทุ่มทุนหนึ่งมีปรังอองเวอลำมองไอจิตดาวในบางเชิงสกัดสายการร่วมอย่างสาธิตรบพองไอประเทศในดับบอลยูในออสเตรเลียนก็เจนได้ในสหรัฐอเมริกานี่ประเทศทุ่มทุนเป็นปีนั้นมีนักเรียนก็เจนสกัดสายการในแคนาดาการฝึกหนึ่งบางเมียนเจนสกัดสายการหนึ่งสกาวตัวไฮหนึ่งประกาศก็ปีรุ่งการก็รุ่งการดัดตัวในการมีได้จุกรายแต่องปีประเทศต้องหนึ่งจกรมองการอัตราชีพเป็นตาคือมีนมาเตยบอลมีนกาจิงสายบัตรนาได้สมสแคมในตุรกีนะบาทลูกชนชันบดตามปัตตานีโดยลูกชนชันบดจุ่มเด็บชันเนียตัวเต็งมาจำนวนเต็งดูจิการอัตราไอ้ก็คือบานจิงได้ให้บรรดาจำไล่มวยแต่ยังเตาลงจำมือถึงออกนี่คืออาเซียนสมาชิกอาเซียนมาลองตัวนี้ยังมือจิมันตอนเคยมีนสิกได้คลายกาจิงในขณะปัตเต้แต่มาลองเต้หายยังลงจำมือต่อเตี้ยปัญหาโดยไลฟ์บ้านสำคัญมวยเอาไว้ในไลฟ์มวยการปีบอชนาทหนุ่มมุนนี่นะบางกรอนแต่ตอนมีนโกโจบอลเจงสเตปกาลัตพอลเพลกายของเวียดนามนั่งเจงกองตัวเปลี่ยนบ้านจนจะเลยนี่เวียดนามนี่ก็สังเกตโดยดารานุ่งลางเจงกองจุนน้องประเทศอาเซียนนั่งมีจิตสังเกตจีบแต่มองแต่บางบุญประเทศที่นั่นบ้านปะฮะจีเกนเลยอาจจะลงจำมือเลยรู้มือก็เกี่ยอาจยังเจงเนื้อไปได้ประกาศลัตพอลเพลกาได้อาจยังทุนในดาวมือขายกรอยนี่ปัญไตคลายปีประเทศประชาธิปไตยนั่งยืนกองยึดมาจับอารมณ์หนึ่งองค์การอันตรายทมทมวิ่งคือองค์การดับบอนได้ทุกการทะเลเรื่องสิทธิมนุษยประชาธิปไตยนั้นเก็บบ้านรวมคณีจริงในสิทธิ์ในทลายการมวยได้ในยี่องปีทอมมีนรุกรวมก็ดิจิทัลเมซี่ได้ยังยึดท่าพิบสอบฉบับพิบสอบฉบับนั้นกองว่าพิบสอบฉบับในการบัญชีนั้นคือโดยสารแต่ยังอัตราประเดิมดาวสอบติดตามคำสั่งในรัฐธรรมนูญแห่งนั้นกตัปกิจกรรมชีวิตอันตรายนั่นเองให้องค์การแต่งบัตรของตุสถาบันนั้นมีโดยที่องค์การสมาชิกสภาเซียนดับเบิลสิทธิ์ดับเบิลตัวพ่อเลยบ้านดับเบิลสถาบันชื่อองค์การดับบอลองค์การได้ทุกการได้แนวมาจากนู้นมีมูลฐานมือกับมีการย้ายในบางเกาะในประเทศไทยบ้านแต่เครื่องจะน้อมดับเบิลประกอบจะมีไอ้กรมอาเซียนนึงได้เนี่ยได้บ้านมีสมาชิกสภาอาเซียนดับเบิลสิทธิ์มนุษย์คือมือกับ APHO นั้นมีองค์การ Forum Asia ให้หนึ่งองค์การ Anfield จะดำบ้านจริงสกัดทางการรวมเครียดโดยผู้ที่สมได้การสอบสไตล์จีคลั่งจมพัวกับบอชนอนนี่โดยผู้ที่วิ่งดำไล่ท่าจีกาบอชนอนมวยได้คว้าการประกวดพิจัยเปิดประกอบให้หนึ่งมันประกอบด้วยอัตโนมัติชีพิเศษคือมันบ้านประกันชอบในกูการประชาธิปไตยหนึ่งสตองดาบอชนอนจีอันระชิดนั่นเององค์การ Human Rights Watch เป็นลูกจุนจันทร์บทสมกัดสามมวย
Human Rights Watch Luke Robertson ได้ยืนดังทางกวาดจีเนียจุ่มเนียนจุ่มบาปเป็นหนึ่งสติมุอันระชิดได้ตายแต่เพื่อไปสร้างคลังคลังจุ่มปูระบบหลักนอมระบบหลุดคนสายนั่งกวาดเลือกล่างจุ่มมือมือได้กู้จับบารมกวาดทางกาบอชนอตหนึ่งแต่งมูลคือจีชะละเข้าได้เกลียบจำลาเนี่ยดำใบพัดลอยหลุดคนสายหนึ่งขณะปะไปจีจุนการผู้ชี้หนึ่งมือแฮปพอลสอบฉบับมุ้ยท่าปุ๊กเกจิกรมไปเจอทับไตก็ปัญไตทิดปัดกาปัดนกคือท่าปุ๊กเกนี่กำปองตรุตราเตลือดอกบอบพนักกาดอกซีรุ่งเตยขนมวยฉันเอาไว้เด็กก็วิวดำไลนี่คือวิวสไลน์จริงมาหายคือทางการเรียบจำมวยเดลมินปะโจรุ่งชราอันไหนเหล่านี้มินถึงฟุ้นสมไปพองเตยคือกีกอดบางไฮนั่งกอดอ้างนั่งกอดยัวนั่งเชียร์ไฮพอลท้าไปเชียร์ตะปไตไฮปันได้ทิพย์เปิดนู่นเหล่านี้การเตยอำนาจก็กลุ่มปงจะชักดาวประดาประดาไฮไฮเนี่ยนาเดลกระดับอำนาจรวมต้องอ้อนั่งเหล่านี้ก็ยืนหนึ่งเคยได้บาดลูกจนจับบาดยืมยืมปีกาได้มาเตะริกุนการเหมือนกอมโตรกาบอชนอตการเหมือนกอมโตรสกามาเพียบประบอลูคุนแซนทาจีสกามเพียบคลายคลายจะตามจงกลายเป็นนังมีนเต้นในลูปิภพลูในมีนประเทศนาคลาไอเกตุกันนิบกันนอบไออปอสาโตอีกลาเต้ประเทศนาคลาริบบอลูคุนบาดลูกจนจับบาดไทยหนึ่งไปมัดประกอบชิมีนให้ทอมนาเต้บยงเยขนมในสมันทาสมใบตายเจ้าก็มีนบอลเพื่อนมวยกับปะปุชิเจ้าด้วยขณีได้ก็มีแนวรอโปรขณีกิดได้ขนมกันในเจ้าเย่ทะลุคนแฟนเจ้าหนึ่งมีเจ้าความเท่าไหร่บ้านลูกชนชั้นบดยังเคยให้สมปองน้ำมดได้กวาดโยจิขนมบางไอ้นี่คือฉันฉันคือทาปิ้งชุดปิ้งคลาเหมือนเต้นคือฮะกระทรวงการบริเตชันในกราบการบริชนาในการบริชีนักบานตกกะอบอสาโตอย่างเกาะกระดาษจุ่มปูการีบจอมการบริชนาหนึ่งได้ฉันนึกแกอ่างทาทัวร์ล้างโดยรุ่นลุ่มหายฉันนั้นเชื่อเจ้าท่ากัมพูชีนั่งตัวบ้านสมัติพอการแต่ชราอันเทียบในโครงการอาภิวัตให้หนึ่งก่อสร้างประเทศกัมพูชีรวมแต่งนอมโมกนพพยาวการแต่ชราดอกปีชีชนกัมพูชีนี่จะสิ่งใดคลายการมือระบบกระทรวงการบอกเต้หายลูกซีจินปิงได้ชีประเทศในตะบะฉันนั้นก็เมียนสิ่งใดคัดมือดำใบอปอลคนสานได้อปอจีจุ่มเนี่ยนั่งได้หายซีจินปิงนั่งกอดบ้านไปเจ้าท่ากอดในรมจังทวีปการเงินจุ่มมือลูกคนสานดำใบกลุ่มเรื่องประธานที่ในตำแหน่งตำนงปฏิบัติการในการปรับรูปของนโยบายปักกลุ่มนิชันในขณะปฏิชุมกัมพูชีนั้นดำใบเกี่ยวกับทักษะในระบบมือได้เชี่ยวสหกุมจุดวิสนารุ่ม one community one destiny หรือว่าชั้นในกัมพูชีนั้นให้เงียบตัวประเทศในดับบอลเอราซีบุ้งคือรัสเซียและรบพองอาซีพองนั้นได้เหมือนนี่แหละขณะปฏิชุมทับไตซ้อนนักใบจิวเวอร์ดำไล่เจ้าตัววิ่งท่าการวัชนาวนั่นคือเชื่อการบริทิพย์เชื่อธรรมไตให้สอบตามบริทิพย์เชื่อธรรมไตให้บริทิพย์เชื่อธรรมไตโดยเนรุสีบ้านเซเนรุสีมาไอ้ยังแก่รับประตูรุสีโลกอนาโตลีโบรูวิกนั่งกอดบานลูกหลานของทวิตเตอร์กอดทารุสีนั่งสวากุลการวัชนาวได้เสด็จนั่งไอ้เกเรได้รับประตูในการเชื่อนั่งชีวิตเซนนั่งกลัวมีหนุ่มเพื่อหังซานามวยการลางตีกอดดูจิตดังนั่งท่าอับมีหนุ่มเพื่อหังซาด้วยนะแต่เนรุสีครูนัยรุสีลูกปอบเฉลียนเปียอุยแกรนลไอ้จำนวนมวยหลุดจนในบรรทมประตอนติเตคือท่าเมียนประเทศมวยได้มาปีทริปแอฟริกาหลังยุงซังแต่มันได้หรือคือประเทศกินเนบิซาวได้ประเทศนั้นก็เชียประเทศมวยได้ลงเอียงเตอร์โรชันในขนมดมบอลแอฟริกอย่างไรหายเชียประเทศมวยได้ดูทักไกรโครคลังเหมือนเต้นนั่นนะมีประชาชนตั้งเต้ประมาณปีเบียนเนี่ยไอ้ตะปันนังเต้หายมีอยู่รันไตรบอกินเนบิซาวนั่งชมวนลูโนโกเมสนับบินนั่งกอดบานมาสังเกตการกาบชนนั้นให้ไปดมหลายทางกาบชนนั้นประเทศเราเสียไรที่ยูเรคอยจะแต่ลิงที่อยู่แต่ลิงอยู่แต่ใจสั่นเพราะว่าเป็นเรื่องจะมวยขึ้นมามาดาราบานรีบร้องให้มิงทาบตุกแต่เจ้านั่งก็มีบอลพื้นนั่งจะเจ้าในขณะนั้นเข็มยื้อปีเปียนี่ก็ต้องได้ก่อจังสู้ติดแต่กาบอชนาวนึงตั้งมวยเรียบจำตั้งใบหนึ่งตีเฮดไอ้ก็มีนปฏิกิริยาควบคุมปฏิกิริยามันควบคุมกลายเป็นปีเจ้าสลายเจ้าดีกันเนี่ยมีนไอ้ไทม์ตีบาดลูกชมฉันหมดนี่เชื่อจำนวนมวยสำคัญแต่ที่ตัวตื้อรวมตั้งมวยซ้ออันแห่ตั้งมวยซ้ออาจจึงจะก้าวไปดมไหลใส่คณิบาลโดยจะกลายเป่ามวยช่างมือมาชงตึกคืนสนามค้ำโดยสายยังมือคืนสนามทางชงค้ำเดินไปมาคางเทียบอักเคินจงค้ำยังเคยจะพลายปอมังอ๋อและยังเงียบมาจากบารมีปัจจุบันอีเวงวิอาจจะต้องตระหนักเรื่องพ่อไปยาวยังจุ่มโฮในโยบายบางยุคในยุคท่าสำหรับกรมสังเกตการอันตรายเชียดจ่อก้อนมีนก้อนอาจมีนพ่อไปยาวอุติหอพ่อไปยาวภายในโดยกะ
รวมก็ดำเนินเตะจ่อในระบบคนสายในริบจอมไอคอนมาสังเกตการจังเต๋อเฮยจิตตุ้งเต๋อในไปได้เนี่ยสายสู้สมรู้รวมโดยกันน่าจะเนี่ยสปอร์ตดำเนินบอกไปคนมาหนึ่งเนี่ยชลายจอมจังเต๋อเฮยจะรันแต่ในยุทธ์ why you ask that question ในจังเต๋อให้ได้บ้านมาสู้รวมโดยกันเว้นไอ้จังตามกับปิดนิจจิจงในยุทธศาสตร์มุ่ยได้ยังก็ท่าอาจจะให้พอได้ในสำหรับการวิ่งดำไล่ทางการบัชตอนนั้นรอตอนเตรียมจังเต๋อปีสำนักปฏิพูสังเกตการปีอันตรายได้เชี่ยประเทศนั้นซึ่งมีประเทศตะปไต้รวมก็กรมดำมาปีประเทศใดกันสำหรับประเทศใดกันเชี่ยและนายรัฐบาลปีบ้ารวมก็มันมีประเทศตะปไต้ตั้งเตรียมยุ่งดังให้ท่าจิตุเต๋อปุ๊กเกอร์โรคนี้จะในลูกชุนจันทร์บดมินสุเพศขมายมวยเกินใจทำมาเจ๊นิ่งรถโดนเนี่ยบ้านิ่งรถโดนเนี่ยตันเยอะไทยว่าก็คือเป็นอย่างยืนมันจำยืนได้ปัจจัยจมพ่อไปยืนยืนที่จมพ่อหนูไม้คือดูจีจันยืนดาวมายืนดังให้รัฐบาลปีมาลูกคนสั้นตายตายความโตจันจันนี่ความโตตันดูความโตบาดจันแต่มวยความโตการสัมผัสจันมวยก็ตรงเบอร์บาดจันชิจราในเรื่องความโตบาดอันระชิดนั่นเลยใช่ไหมจะโทรมาวิ่งก่อนจะพ่อไปย้อนมาวิ่งก่อนก็ตัวบานการความโตบาดจันนั่นจึงคือความโตคือตัววิ่งมาเตะไม่ได้จมไหลเตะรัสเซียก็จำนะรัสเซียตามประตูลูกคนสั้นนั่นความโตรัสเซียแต่จำเตะควานธาดำใบเมื่อขนมหม้อการให้กอดเชื่อประเทศอาเซียนเนี่ยไอ้สอบตั้งจมพอร์มาเซียนกอดเพลย์โพลิติกติดตั้งแต่ความโถมันความโตการชุนเปลี่ยนดอกบ่รัสเซียไอ้กับปนังเตะปนใต้ไอ้ลึกปนังก็กอดมันบานปังฮานจมพอร์ไอ้นั่นคลางคลาได้ให้ดูเชื่อประเทศกินในบิซาวนี่กอดดูฮะดูเชื่อของปงแต่จังมีตัวเนี่ยงงจังมีตัวเนี่ยงงการตู้ได้จังตู้กอดก็มาตัดสายแต่ตัวมีการเชื่อเชื่อไปเซ็ตการเชื่อไอ้หนึ่งบิซาวนี่เสียงเคลื่อนคือเฮียงรุ่นนอบจันนุขีจังนั่งลงชนจังหมดไอ้ประเทศมวยทิศเป็นดูเชื่อตีมอขังการไอ้กอดกอดฮะดูเชื่อมีสัมบานเจ็ดจมูกลูกคนสั้นได้ซากอดลูกคนสั้นตายแต่ช่วยชุมแดงช่วยจุ่มรุ่นดำใบอ้อยตีมอขังการคลายเชื่อสมาชิกเป็นเซ็ตดอกบ่อาเซียนดิฉันให้การดูต่างหลายนั่นคือประหารจังให้บรรลุมาเป็นการดูต่างหลายทางการประชาชนตรมตรึงเสียได้จังใจตามเนื้อหาเชื่อทับไตระบบปุ่มประเทศใบการนั่งก็มันแต่สำหรับกรมประเทศเชื่อทับไตอาจเหมือนมูลหันนั่งเตะช่วงกระทาประหารชิมมูลหันแต่มวยในกรมประเทศเชื่อทับไตดูต่างหลายทางการประชาชนมันเสียได้มันตรมตรึงนั่งญี่ปุ่นปุ่มเกย์พิจารณ์ที่สมาชิกหัตเลขให้ในกิจกรมเพียงสันติภาพกรมปารีสปกติมีนกับตาปากกันในโครงการจุ่มรุ่นออยกัมพูชีนั่นวัดบ้านในคลัมซานนั้นหายชีวิตเส้นนั้นโดยสารคลัมซานนั้นบ้านดักไปโชว์ในโครงรถตะทอมเหมือนกัมพูชีนจังกี้ก็เติร์กจุ่มรุ่นออยกัมพูชีนั้นอ่านวัดตะตามรถตะทอมเหมือนนึงหรือขัดตบก้อนระจีนได้เชี่ยวพิเศษประเทศนิมวยนิมวยประเทศตะปไต่ตะมอนนั่นแหละกี่บ้านจุ่มนายเลยรบกวนลินเดล่าหน่วยไปสามสายสับชนามันนั้นดำใบช่วยออยกัมพูชีนั้นปุ่มเรื่องสถาบันระบบรุ่นออยรุ่นน้อมดำใบจุ่มรุ่นนิมวยรถดำเนินการประชาธิปไตยนั้นที่พิเศษคือบางทีภาษาเกี่ยวกับมือชื่อน้อมตุ่มมิ้งรบเลียนดอลลาร์รบป้อนเลียนดอลลาร์ขนมมือชั้นนำเต้าหนุ่มมายังเกิดสามสายสับชนามันนั้นมันดังประมาณหมื่นเลียนดอลลาร์หายไปในการประชาธิปไตยนั้นรวมกันหมดบ้านในเรื่องที่ภาษาเกี่ยนั้นฉันคือก้อนแต่ช่องเอาการประชาธิปไตยนั้นอ่านวัดสอบแต่ตามรับทอมหนุ่มบอกรู้ให้นั้นขัดตัวประกอบอันตรายชีวิตในยังบ้านพระราชาบ้านนั้นเต้ให้สักคนอันตรายชีวิตภาษาบางทีมวยมวยคือจับกิจโชนในข้างประชาชนกัมพูชีกิจจองเคืองประชาชนกัมพูชีอันวัดบ้านในสุดระบบขลุ่นในชั้นแต่ระบบขลุ่นกิมันแมนโชจมูกกลมในการทำงานไปจนแบบยุคเจตเมจราในปัจจุบันจังบางปุกจอดติดอาไฟในยุคยิมยิมนั้นนะว่าที่สุดขมายทันดิ่งรถรถเนี่ยนั่นแหละอาแม่กันนัดจงคราวที่ยังจำเอาลูกสัมปุลีนี่เลยลูกน้องกัมพูชีพอดค่ะเพื่ออันนี้จะมีอุปกรณ์บ้านให้มีลูกใส่กันเป็นลูกจะกระโดดอะไรนี่ฮะสมมูจงกราวดาราตาจมพัวรัฐบาลจมพัวลูกคนสายเป็นร่วมการริคุณปีสากุมอนตราจีปีปฏิจมรางจีมือปีเจตปฏายนังตาลูกชายตอบแบบนั้นได้ดาวสังขัดมาบัดคล้ายที่ลูกชมฉันหมดกระทรวงการบอติการปีเจบานปีเจท่าการบอชนอตนั่นก็ท่าปังฮานท่ายุ่งมันเยอะในการเป็นมูลบอชนอตท่าลูกคนสายประกอบจะโยตุเลยชายนั้นต้องเลยมาเคลมดูมาอ่านท่าโอเคการบอชนอตตรมตรึงดับเบิลดับพอลเจสไนท์คือจังเลยบอชนอตให้กดโจตูเล็กไปสบุญเพโรเชียงดับเบิลอ่านท่าการบอชนอตนั้นเสด็จตรมตรึงจะได้ถูกให้กระทรวงการบอติปาประหารนั่งเชียงเลยดับเบิลปังฮานท่าการบอชนอตนั้นคือมีนเพียบจากตุ้มคางในยูไบเดซ่าแต่ปวดรับโจรมการบอชนอตนั้น
ให้มีคณะปัญญาบัตรโชว์รวมชาตินี่คือจิการสายต่อบอกการพิเศษในการอันดับเชียงไงบ้างขอบคุณดาราได้มาในเรียบรอบอย่างกระบอกใบอันปีแต่ตามตัวนี้มีประเทศนักลักมีสากลอันดับเชียงนักลักได้ดักกาคิบสังกัดให้หนึ่งมีวิธีการตัวนักกรรมอย่างนั้นจงพูดรัฐบาลกัมพูชีได้กระจัดตุกท่าบานรีบจอมการบัตรชนะมวยกระร้องมีเชียร์ระบอกลูกคนสายในหนึ่งครัวซาระบอกลูกคนสายนี่ยิ่งกันหนึ่งปลอมรวมจุลนันท์เมื่อสัญจรมีนปฏิกรรมบุมีนสัมผัสมีนกบรมดักตัวนักการบัตรนาทีนู่นยิ่งหนึ่งรีบรอบจุลนันท์ให้ดารามีนไอ้ประธานที่จะมาเราว่าลูกชนจัดวัดจิ้มส้มไทม์ตัวยิ่งเหมือนเดซายยิ่งเดือยจัดวัดยิ่งเปลืองตัวนักการมักอย่างรู้ไหนประมาณใหญ่เต้ยตัวนักการจิ้มส้มดามันตัวยิ่งตัวนักการนั่นเดซายลูกกำศกบานมีนสาจานหายก่อนท่าเพลียมเพลียมนั่งกรอบมอชนาวไทยได้มันตรำเตือนนั่นเองปฏิปิเชตปฏายนี่จับดาวมันแผลมาหายตัวนักการนั่งเมาชิบตอบตัวให้ได้ดับมุกเกิดได้สารรอดำเร็จจำรองสารรอดำเร็จกวาดเทือดแดงขนมกรอบคันรัฐบีบ้าแดงขนมสปีร์รัฐบีบ้านั่นคือตามอยากกระทรวงการบอร์ดเตบานประกาศหายท่ากัดประดับจมูกตลอดไปนี้ให้อาการกัดประดับจมูกนี่คือไอประตูในชั้นกราวดิบสำคัญมือที่คือการมันพัฒนาการลงมันไตรมบุกโกลดังไลน์นะได้โชคได้มีโครงการบุกพลังและปัจจัยเช่นตัวสหรัฐอเมริกาที่ประเทศนอร์มุกเกอร์ก็ได้สมบูรณ์มุดบกวาดเป็นเช่นสหรัฐอเมริกานอร์มุกโครงการทั่วไอ้สมบูรณ์มุดบกวาดมีในทางขนมจำนองประเทศไรบ้านประเทศตะปัตย์ตั้งปีในอาเซียนมีญี่ปุ่นไปมีออสเตรเลียมีไอ้กระดอยจอกหนึ่งตามคราวได้อันวัดตามคราวได้เป็นเช่นยังหนึ่งมีตามได้หนึ่งไอ้หนึ่งการชุมนุมในนี้มันเป็นยังมีตัวนักเรียนแต่ตกลงเรื่องนี้บ้างลูกชนชนบทเรื่องนี้โอเคเรื่องสพีจำยังใหญ่ไปคราวที่กับบ้านในเรื่องฉบับปัตตานียังของประเทศอินเดียสหรัฐบาลสหพิบรบสหพิบรบบ้านไปเชี่ยหายตั้งปีมุนกาบชนาลนั้นทางที่สพีรบบ้านอนุมัติสิ่งใดสำหรับมุ่งได้ผลเมียนโตประปอนันกรุปนีบีเอหนึ่งเทียบหายชีวิตเส้นนี้คือก่อใจอย่างปีกาดักตัวนักกรรมเรื่องมันตรีหรือทางที่บ้านอย่างไรนะได้ช่วยแปะป้อนตัวนึงการลบสถิติลงทางใดโดยเฉพาะเรื่องตัวนักกรรมปีขังกราวนี้คือประกอบนักชีวิตศาสตร์ทุ่มมังพอดมอนเลยคนมาในไทยบ้างบ้างโดยเฉพาะยืนก่อนมีขนาดมันจะเรียบยืนก่อนหนึ่งประกอบนาทีนั้นจูนดาราดาวไปหนึ่งตามดาวไปต่อที่ไทยนักเรียนบ้านดำเนินไปดาราหนึ่งลาวมันจะเรียบยืนดูในหนึ่งจุดไปเป็นดาวที่โอ้จบไปแล้วจบไปแล้วใช่ป่ะก็น่ะยีหลังวิ่งส้มอ้อยสะคุมอันระเชียดเชียบใส่องค์การสามเชียดเชียดคมตัวตัวสกอลบอกรายการบอสเขาฉบับนี้บอสเขาจะเพิ่มโยบายนี่ตัวใบแตงอันยาทัวขมายแตงตั้งใส่ตอนยุร้อนเตรก็ด้อยรถไทยบาลก็ด้อยតែងចឹងជាសភាជាតិអីក៏ដោយពោះជាការខុសច្បាប់ទាំងអស់សូមគុំទទួលស្គាល់របស់ផ្ដាច់ការនេះពោះចឹងសូមចប់ប៉ុន្តែឯងសូមអរគុណ Thank you